ওই। এই, তোর অত বড় সাহস, আমি কাপড় কিনলাম দেখলে, তারপর তুই আমার সোফাত বই গেলে, আজ তোর বাড়িটা আমি করবো। ইয়াল্লা, ও ভাবি, আমি যাইরাম গি। কত বড় আম্মকর জাত, কাপড় ফিনলাম, তারপরেও আইয়া বই থাকলো বেশরমর সুদা। আজকে তাইন ঘরো আউক্কা, হয় তান ভাই আজকে ঘরো থাকবো, না আমি থাকবো। আজকে তুমার ভাইয়ে কিতা করছে দেখলায়নি? কিতা করছে আমার ভাইয়ে? আমি দিনো কাপড় বদলাইরাম, তুমার ভাই আইয়া হামাই গেছে। কিতা কইতাম, আমার লজ্জা করে। ছি, ছি, ছি। ও কিতা কও? ঘরো আইয়া হামাই গেছে? আমি কিতা মিছা কইরাম নি? তুমি আমারে বিশ্বাস কররায় না? ইখানো অবিশ্বাস আর বিশ্বাসর কিতা আইলো? আর আমি তুমারে বিশ্বাস করতাম না কেনে? ও যে হে আমার লগে ব্যবহারটা করে, এর তো নেচার ঠিক নাই। ও ভাই হুনো, আমার ভাই এগু তো অইছে সিধা, লেখাপড়াও কুন্তা করছে না, আর হে যদি হামাইয়াও থাকে, বুইজ্জা হামাইছে না। তুমার গেছে কইও আমি ভুল করছি, আমি কুন অবস্থায় আছলাম তুমি জানো নি? কুন অবস্থায় আছলে? কুন অবস্থায় আছলাম তুমি বুঝো না নি? আমি কাপড় ফিনরাম, কুন অবস্থায় আছলাম তুমি বুঝরায় নি? কিতা? কিতা কও তুমি তারে সিধা? হে সবতা বুঝে, সবতা চিনে, না চিনার ভান করে খালি। আচ্ছা, রাইত হোক যেন, বুঝবো নে ইতা। ওরা হুনো না কেনে? আইও, আমরা কুনুখানো বাসাত যাই, ইনো থাকতে আর ভালা লাগে না। এরে ও ভাই হুনো, তুমি যেটা কইরায় বুঝরাম, কিন্তু ই বাপ ভাই থইয়া অন্য কুনু গিয়া আমি শান্তি পাইতাম না। থাকো তুমি তুমার বাপ ভাই লইয়া, খালি বাপ ভাই আর বাপ ভাই। কইছি এখান কত সুন্দর একটা উত্তর দিবা, না, না, বাপ ভাই থইয়া শান্তি পাইতাম না। এরে ও ভাই হুনো, ই রাগ চোখ করিও না। ই বাসা বাড়িত গিয়া খামাখা শান্তি পাইতাম না। তুমার লগে রাগ করলাম নি আমি? রাগ করিও না। ঘুমাও। আল্লায় ঠেকাইয়া মারছইন। না রাখতাম পারি বাপ ভাইর মন, না রাখতাম পারি বউর মন। তুই অনো নি বে? হ্যাঁ? এই, তোর বাপ গিয়া কাপড় পাল্টার, তুই গিয়া ঘরো হামাইলে কেনে? ও ভাইসাব, আমি খেয়াল করছি না, আমি গিয়া হামাই গেছি ভাইসাব। কেনে তুই খেয়াল করতে না, উনকা বেয়াদব? তা বেয়াদবি কই থাকি শিখছো? বারা, এই দিনে ওটা কি? চোখের সামনে থাকি বারা। পড়ালেখা কুন্তাও করছে না, আদব কায়দাও চিনের না, ইতার লাগি সমাজো টিকা যাইতো নায়। বিয়া কইরাও ঠেকছি, কিতা যে করতাম, কুন্তা ভালা লাগের না। এই গাছো উঠছস কিতার লাগি? কামরাঙ্গা এগুন খাসা আছে না? কুটা লইয়া দিতাম নি বাড়ি? টানতে নি? আল্লাহ বাঁচাইছইন, একটা পড়ছে, দুইটা যদি পড়তো তাই মরেন। আইজ তোর ভাই আর দেখো কোন বিচার করে। এই কুটা লইয়া বাড়ি যাবি নি? দেখো নি। আমার এইটা, আইজ তোর কুটা লইয়া বাইরে। বাহ, বাহ। এই, এই, যা, যা। আমি আধা খাইয়া দিলাম। যা। আমার আধা খান খাওয়া লাগবে না, তুই লাম। লাম কইছি। মাইকে বন্ধ করে ঢুকিস দে। লাম, লাম, লাম। এই, এই, এই। লামতে নি। এই, আই যাও, বুড়া বেটো আই যাও। দেখো, বেটার ফুয়ারে কিতা যত সুন্দর বানাইছে। লামতে নি। ও ভাবি, তুমি যাও গি, আমি লামরাম। তা তুই আগে লাম। লামতে নি না লামতে নাই? এই আরো গাছো আগাত উঠে। হেই, হেই, দূর, আইজকে তোরে মজা আইতাম, আর বাইরে আইতাম, আর হেরান অইতাম। এই, তুই আরো গাছো উঠছস কেনে? ও ভাই, নিমে। ধরে নিমে। এ ভাই, কত দিনর মাঝে খাইছি না, এটা মারতে পারতাম। মারতে পারতে নাই নি? ও ভাই, নামিয়া আয় তুই। তা ভাই আজকে মারি ফেলাইতাম। নামিয়া আয়। ও ভাই, ভাই বেদিলাম না কামরাঙ্গা পাড়ার। তুমি জানাই মারতে পারবা। এ, কানে হুনস না নি কথা? কইলাম না নামিয়া আইতে। না দিতাম ধরিয়া, নামিয়া আয়। বাস শয়তান, ওর শয়তান। বুড়া বেটা আদর করি করি বান্দর বানাইছে বুড়া। এই, এই গাছো উঠলে না? আর উঠতাম না, আর উঠতাম না। বেটায় কি এক মাথাত তুলছইন দেখো, মান সম্মানও চিনে না, কুন্তা চিনে না, ভাবির কথাও শুনে না, কুন্তা নাই। তোমার ভাই এগুলি কিতা কথা? এত জ্বালাইয়া মারিলা। কেনে, কিতা করছে? সেদিন আমি কাপড় বদলাইলাম, হে আইয়া ঢুকি গেল আমার ঘর। কাইল উঠি যায় কাকরাঙ্গার গাছো, আজকে আবার আমারে কুদায়। কিতা কথা এগুলি? তো কি কিতা করতাম? তারে বার করি দিতাম নাকি? বার করবা না রাখবা, এটা তুমি জানো, আমার জানার বিষয় না। ও ভাই, হুনো, ওটা কিছুটা মাইনা নিতে হইবা। আমি পারতাম না মাইনা নিতাম, কিতা মাইনা নিতাম? বারবার এ কিতা করে, আর বেটাও বা কিতা করে? এই, তুই কিতা পাইলে রে? তুই পাইছিস না কিতা? হ্যাঁ? কোনটা কই না দিকা না কিতা? খালি gate gate, gate gate, gate gate, যত বসে বল না ওরা। বাড়িতে গেলে গেট গেট, বাজারে গেলে গেট গেট, কিতা লাগাইছিস তুই? আমার অতটা বুঝে না, তুই পারো না করতে গিয়ে। বাহ, তুই পারো। এ বেটি, তুই কই যাস? আব্বা, তাইন আমারে বার কইরা দিলাইছে। তোরে কে গিয়া বার কইরা দিলাইতো? কার অত বড় সাহস অইছে? আয় ঘরো আয়। এই ফুয়া, এই ফুয়া, তোর কত বড় সাহস, আমার ফুরিরে তুই বাড়িত বার কইরা দিলাস। তোর ই সাহস কে গিয়া দিছে? আমি এবো দুনিয়াত বাইচা আছি, আমার উপরে দি তুই মুরব্বি অই গেছস তুই। এই ফুয়া, তোর অত বড় সাহস কে গিয়া দিছে? দেখ, ইগু আমার ফুরি, ইগু আমার বন্ধুর ফুরি আনছি। তোরে অত বড় সাহস কে দিছে? ও ভাবি, ভাবি। অত সময় ধরি ডাকি হুনইন না নি? ও ভাবি। পেটর ভুকে জান বার অই যায়, আল বাইয়া আইছি। কিতা অইছে? ফাটা লাখান গুন্ডিরে কিতার লাগি? সময় তো দিতে আমারে। অত সময় ধরি ডাকরাম, হুনো না কেনে তে? রান্দাত গিয়া তো দেখতে মুখে দেও, খানার খানা। এরে, মুখ সাবধানে কথা কও কইলাম। এ বাপ্পু, তুই ওটা আর কত জ্বালাইতায় বে, হ্যাঁ? কিলা টেকা আয় ঘরো কইতায় পারো না। খরচপাতি কইতো নেই, এটা আর বাইরে আইনি বাপ্পু দুইওটায়। ভাত খাইতাম আইছি, কুটা দিলাইলায়। খাইতাম না তুমার ভাত, যাইরাম গি। যা, যা, এর লাগি আমি টেকাত না। ভাবি, গেছিলাম ভাত খাইতে। ভাবি যন্ত্রণা ভাত খাইলাম না, একটা আরো কুটা দে আমার। যাইমুগি দশা পাইতো, কেউ তুকাইয়া পাইতো নায় আমারে। ওটা, ভাতিজা। জি, চাচা। আমার ফুয়াগুতারে দেখলায় নি বেটা? আমার ফুরু ফুয়া। জি না, চাচা, দেখছি না। ও বাবা, কত সময় ধরি তুমি ইকানো? জি, চাচা, 1 ঘন্টা ধরি ইকানো। কেউরে দেখলায় না নি বেটা? জি না, চাচা, কেউরে তো দেখছি না। আচ্ছা রে বাবা, আচ্ছা, যাই। কত জাগা ঘুরলাম, আমার ফুয়াগুতারে পাইলাম না। কত তুকানি তুকাইলাম। আমার অবুঝ ফুয়াগুতা কই গেছে, কুনানো খাইবো, কুনানো বইবো, আর কেই বা তারে মারবো। কুনানো যে যাইবো আমার ফুয়াগুতা। কেই বা করবো আঘাত। 2 দিন ধরি পাগল অইয়া তুকাইলাম। আমার ফুয়ার সন্ধানটা পাইলাম না। আল্লাহ, তুমি আমার ফুয়াগুতারে ভালা রাখিও রে আল্লাহ। যেখানেও যাউক রে আল্লাহ, তুমি আমার ফুয়াগুতারে ভালা রাখিও। কই গেল আমার ফুয়া? কই গেল আমার ফুয়া? বাবা, ভাইরে পাইছো না? পাইছো না তুমি? কই গেল? জানি না রে পুতরে, আমার সিধা বিধা ফুয়াগুতা। তোর মতো জ্ঞানী যদি অইতো, হয়তো তুকাইতাম না। আমার সিধা ফুয়াগুতা কই গেছে? কুনানো থাকবো, কুনানো খাইবো আর কুনানো অইবো। আমারে মারো তুমি। আমরা দায়ী। আবু, তুমি সুখে থাকো। আমরা দায়ী তো। আবু, তুমি কাইন্দো না, তুমি সুখে থাকো। বাবা, ভাই তো গেছে গি। বাবাও যাই গি, বিদ্যা। বাবা, বৃদ্ধাশ্রমো গেলে গি তুমি তাইন সুখী অইবায়, তুমি ইতা মাতিও না। আল্লাহর দোয়াই লাগে, তুমি ইতা মাতিও না। তুমি ইতা মাতিও না। তোমারে তো ষোলআনি সংসার সবটা দিয়া যাইরাম। তুমি সুখে থাকো, তোমার লাগি দোয়া করি। আর সব সময় তোমার শান্তি কামনা কররাম। তুমি মাফ না করলে আল্লাহ মাফ করতো না। আব্বা, তুমি চিন্তা করিও না, আমি যেলাখান পারি আমার ভাইরে আমি তুকাইয়া বার করবো। তুমি কেউ কান্দিও না। আব্বা ভাত খাইলা ভাইয়া। ভাত। যাও। যাও মাই, তুমি খাইলাও গিয়া। আমার পেটো ভুক নাই। ইতা কিতা কইন? দুই দিন ধরি আপনে ভাত খাইরা না। যাও তুমি গিয়া খাও। যাও গি। তার লাগি চিন্তা কররা কেনে? এ বেটা মানুষ আছে, যেছা খানো গিয়া থাকতো পারবো। যেছা ঘরো গিয়া খুজিয়া চাইরটা খাইতো পারবো। যাও। তুমি খাও গি, যাও। যাও রে মাই, যাও। ফুয়ার লাগি কি দরদ? বন্ধুর ফুরি আনছিলাম, আইজ হেদাত মিটছে। যাইমুগি বৃদ্ধাশ্রমো। ফুয়া যখন গেছে গি, আর আমিও বা থাকিয়া লাভ কি? যাইমুগি বৃদ্ধাশ্রমো। এ রিমা, এ রিমা, এ হুনরে না নি? কই গেলে বে? হুনরে না নি? কিতা অইছে? অত জোরে ডাকরায় কেনে? আব্বা কেনে? আব্বা কেনে আমি কিতা কইতাম? অনো বইছলাম, আমি ভাত খাওয়ার কথা কইছলাম, তাইন গেলা গি বারইয়া। তুই খাওয়াইতে পারলে না নি? আমি কিতা কইতাম? তান ফুয়ারে তুকানিত তাইন গেছইন গি বারইয়া। একবার তো তোর লাগি আমার ভাই আজকে ঘর থাকি বার অই গেছে। অর কিতা তুই আজকে আমার বাপরে বার করি দিলাইতাম না কিতা? আমি কিতা কইতাম? আমি তো তোমার ভাইরে কইছি নি বাড়ি তনে বারইয়া যাইতো? বেটায় ফুয়া ফুয়া করতে করতে বেটা মরি যার। বেটারে একটু আল্লাহ করি খাওয়াইতে পারলে না তুই। আমি ইতা পারতাম না, তুমি তোমার খাবাও গি যাও। কত শখ করি আমার আব্বা তোরে আমার লাগি আনছিল, আর ই বাপরেও তুই দেখতে পারস না। তুই কিতা চাইরে তুই? চাস কিতা তুই? কিতা চাইতাম আমি? কিতা অইছে? আমি কিতা কইছি নি তোমার বাপ ভাইরে যে আমি তোমারে দেখতাম পারি না, আমি তোমারে সহ্য করতাম পারি না? তোমার ভাই যায় কেনে বারইয়া? আর তোমার বাপও অইছইন সেই রকম। বেটা মানুষ, কুনানো গেছে না গেছে, আইবো তো 2 দিন, 3 দিন বাদে। ওই বড় জোর 10 দিন বাদে তো আইবো তো। ইগু তার বনলা গরু নায় যে হারাই যিতো। কিতা কইলে তুই? আমার ভাই গরু নায় নি? তুই কুনানো নবাবজাদি আইছস তুই না? তো গরু নায় দেখি। চুপচাপ বার অইয়া যা আমার ঘর থাকি। চুপচাপ বার অইয়া যা। যে যাইমু গি না তে না। কুনানো নবাবজাদি আইছস তুই? চুপচাপ বার অইয়া যা কইলাম। তোমরার মতো হকি লোকরা না কিতা? বার অইয়া যা। বার অইয়া যা এখান থাকি। আইছস রে বাবা। কই আছলে? তুই গেছলি কেনে? কই আছলে তুই? তুই গেলে কেনে? তোর লাগি আব্বায় কিতা না করে, কছাইন? কিতা না করে তোর লাগি, কছাইন? তুই গেলে গি কেনে? কার লগে রাগ করিয়া তুই গেলে গি, কছাইন? আমি তোরে কুনতা কইছলাম নি, কছাইন ভাই? না রে। আর কুনুদিন ওটা করবে নি, ক? না রে। কান্দিস না। দমলো খালি তোরে পাইলাম না আতর গালাত, নাইলে দেখলে না ডেগ দি বাড়ি আইয়া কিলান তোরে সেফটা বানাইলাম নে ডেগ উঠছো তোরে। কত বড় সাহস, হে? আমারে অত তাড়াতাড়ি বিয়া করছস, আমার ভাইরে ফুসলাইয়া ফুসলাইয়া বুঝাইয়া, হে? আমার টেঙ্গে টেঙ্গে আটছস। আর অখন আমার লগে করস বেটাগিরি, তোর বেটাগিরি আইজ ছাড়াইলাম না, চিনলে না গোলাপজান কি জাত বেটি। আমার লগে তুই দেখাস, হে? খালি জানে কোন পাইলাম না রে বেটা রে। নাইলে দেখলে না আজকে খেলাটা কারে কয়। যা তোর কপাল বালা, আমারে। Thank you কইস না। মতলব কিতা কইলাম? ওই হুন, আর কত তোর বিয়া ভাঙ্গাইতাম? আর জানে চান না বিয়া ভাঙ্গাইতাম, এগুলা মানে না। বালা করি করাতি বালু লইয়া, আর একটা শিল লইয়া, দা এখান লইয়া, ঘষাইয়া দাঁত দাও। কেনে রে, এমন কিতা অইছে? তুই বুঝরে না। এবারও 36 বছর যাইব, অইলে তোর বিয়া অইতো নায়। অইছে, আমারে আর ইতা আলগা ফিরিত দেখানি লাগতো নায়। কিতা কইতায়, অখান কইলাও। ইতা হুনার সময় নাই আমার। মানিলা, তুই এবার মানিলা দে। আর কত ঘুরাইতে? কইলাম তো, বালা করি দা দাঁড় দৌ শিলো, এর বাদে আইও। এরে ভাই, বিয়ার নাম তুমার লাগতো না। আইলে করাত আলীর ঘরো আইবা, এছাড়া আর তুমার অইব পুত ডাকবো বাপ, এর বাদে যাইব মনর পাপ। সময় আইলে দেখা যাইব। অত লেকচার দিয়া লাভ নাই। তোরে যে সুন্দর লাগে। আমারে তো বরাবরই সুন্দর লাগে। কেন তুমি কইতা কেনে? আজকে তোরে আলাদা সুন্দর লাগে। হুনের অবো দাদা ভাই, কুনানো যাইতায় যাও গিয়া। আমারে ডিস্টার্ব করিয়া কুনু লাভ হবে না। ওকে? বাই। এই, বিয়ার নাম তো লাগতো নায় বে, আইলে তুই করাত আলীর ঘরো আইতে। তুই জানরে না গো গোলাপ জান। তোরে বিয়া কইরা আমি অইমু তোর বাইচ্চার বাপ। তুই যদি হইতি গলার মালা, তুই যদি হইতি গলার মালা। কিতা গো আফা? কিতা কররায়? বালা নি? আটিয়া যারাম, বালা আছি দেখি তো আটিয়া যারাম। বুঝা যার যেন তুমি যেন বালা আছো, যে রঙে তাকরায়। এই, তুমি তো খালি আমারে দেখলে বালা আছি, রঙে তাকরাম, কই যারাম, আমারও তো তৈল রোগ না, তার সমস্যা কিতা? ও আফা, আর কত টাইম নিতে? এবলা দায় দেখলো। ও মা, দেখরায়নি? চেঙ্গো উজাইন, বেঙ্গো উজাইন, কইয়া ফুটি তাইন উজাইন। আমি আবার উজাইলাম কুনানো? উজাইয়া লাভ হবে না, হুকনা মাটিত পড়িয়া মরবা। তুমার লগে উজাইবার আমার দরকার নাই। এই হুন। আচ্ছা, তো শোনা, কও। যা, রাস্তা মাপ, রাস্তা মাপ, রাস্তা ছাড়, যা। কই যাইতে যা, লেকচার মারিস না, যা। তো রাগ দেখাও, বয়স তো আর কম অইছে না। আমার বয়স লইয়া তুমারও তো মাথা ঘামানি কেনে, হ্যাঁ? বুঝরায় না নি, 40-র খুঁটা পাস অই গেলেও শেষ। কট্টার যদি লবণর পানি না থাকে, বাদে আর তরকারিত লবণ দিতায় কিলা? ও, আপনি বাবা ভাই যাইতা নি, যাও। মাই গো, তাইন আইয়া আমার এনে বয়সর গান হিকার, আমার বয়সে যেমন উড়া দিলাম। কি বেটা গো অইছইন তাইন, ডায়লগ ডেলিভারি দেরা, যে সুন্দর লাগে। এই হর বেটা হর, ওগুলা তুই বেদে করিস না। সোনা বন্ধুর প্রেমে পইড়া গো মোর সোনা রঙ্গ কালা। আমি যারে ভালোবাসি সে দেয় ভীষণ জ্বালা। ও সোনা বন্ধুর প্রেমে পইড়া গো মোর সোনা রঙ্গ কালা। তবে আজকে আমার গোলাপ জান আয় না দেখি। এই গোলাপ জান, দেখ তোর লাগি কত সময় ধরি অপেক্ষা। বুঝছো তো? তোমার পাঙ্গা গাড়ি ইখান আর কতদিন চলতো? আজীবন চলবো, তোরে পাওয়ার আগ পর্যন্ত চলবো, ভাই, কোনো মানে না। হুনো, যতই চাপাচাপি করো, কোনো লাভ নাই। আমি টিপ কলর লাখান চাপাইতাম পারতাম না, অইলে তোমার বিয়া অইতো না, ইখান তুমি নিশ্চিত থাকো। করাত আলী যতদিন বাইচ্চা থাকবা, বুড়া অইয়া একবারে এজমালি অইয়া থাকবা একদম। দেখা যাবে। আফা এগু যে গেল কই, ঘুম থেকে উঠিয়া সকালে নাস্তা করতাম, কি দিতাম, কিচ্ছু খাইতাম, ইখানর লগে নাই তো। লাকড়ি টাকড়ি কিচ্ছু নাই ঘরো। আই যাউক পারে। গেছে কি ঘুম থেকে উঠিয়া, আমার তো গেছে কি? তাই তো ইটা কারবারও। আই যাউক পারে। এখন গেছে কি? আর কই যাইতো? আইলেও জিগা করলে কই গেছলে রে? কই বুড়ান বাড়ি গেছলাম, তে বান্দুর গেছে গেছলাম। আর যাই কিন্তু করাত আলী বাড়ি। আই যায় বাড়ি। এ ভাই, ও ভাই, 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 ভাই। এই। এই গেছলে কই, তুই গেছলে কই? কেনে? ঘুম থেকে গেছলে কই? আমার বান্তর বাড়ি গেছলাম, কিতার লাগি? ঘুম থাকি ফজরর ওয়াক্তো যাওয়া লাগে নি বান্ধবীর বাড়ি? তে গেছি তে কিতা অইছে? গেছি তে কিতা অইছে? কিচ্ছু খাওয়া লাগতো না নি আমার? থইয়া গেলাম যে চা খাইতে পারছস না নি? দূর যাই দে ওইটা। তুই আসা, তুই আগে না, ঠান্ডা অই গেছে। আর ইগুন কাটতে কেনে? কাটতে কাটতে না, কিচ্ছু নাই উন্দালো। এ উন্দালো নি বাবা, রান্দিয়া থইয়া গেছি, এজার বলা তুই খাইলে না কেনে বে? হাছা কথা কও না, খরা তালি বাড়ি দিছলে। এ মাইনষে উন্ডাবে। বয়স কিতা তোর কম অইছে? তুই আমার ভাই বে, তুই ইলান মাতস কেনে, মাইনষে উন্ডাবে। ইয়ে, কিতা ইজ্জত আল্লাহ রে? বয়স কিতা কম অইছে নি? বিয়ার মাত আইলে বিয়ার মাত তুই রে যাই কি তুই আস্তা গাল চুপ করে দেস। এই, এ ভাই, তোর কিতা বিয়া দেওয়া লাগতো না নি আমার? আমার বিয়া লাই তোর চিন্তা করা লাগতো না। তুই বিয়া করতে নি? আমি তুই বিয়া করতে। তোমার বিয়া দিয়ালে তো বাদে আমি বিয়া করবো। তোমার ইয়ে অই গেছে, বুঝ অই গেছে, আমি না নি, বুঝা নাই, বুঝা নাই। তুমি বয়স কিতা কম অইছে নি তোমার? আমি বিয়া বইতাম না। বিয়া বইতায় না কেনে? তো খরা তালি আছে, তার বিয়া বই গেছে। যাই হোক, সুন্দর করি মাত কইলাম, নাইলে ফিট ফাটে ফালাই দিমু। বড় বইন যে তোর চকুত লাগে না নি? বড় বইন চকুত লাগতো কিলা? রাস্তায় গাউ চক্কর দিতে, চকুত লাগতো কিলা? এই, তোরে নু কইলাম, আমি গাউ চক্করো গেছি না, আমি আমার বান্ধবীর বাড়িত গেছিলাম। বান্ধবীর বাড়ি ফজর ওয়াক্তো যাওয়া লাগে নি, বেন তো না, চা ফুটা। আমি এখন ডায়েরি আনাত গেছিলাম, তুই কই ডায়েরি কই? তোর ডায়েরি কই? তাই বাড়িত নাই বে গরু। দূর যা, গরু যা, আনো না বেইমানি মাতিস, ইতা পারে না, বুঝছো তো? গেছলে খরা তালি গেছো, ওখান কথা না। ওগু দেখরা নি বাড়ি গিয়া কিন্তু খাল তুইলাম, সুন্দর করি মাতিস। কিতা সুন্দর করি মাতিস? সুন্দর করি মাতিস, আচ্ছা, গাউ চক্কর দিস না, দে বড় আফা। এ আফা, ও যেন ইতা মাতে, বুঝছো তো? তোর বিয়ার মাত, কত বিয়ার মাত আইছে, তুই দিয়া চিন্তা কইরা। মানুষে তোর বদনাম গায়, কয় তুই গাউ মুখে আডস, অমুকর বাড়িত যাস, অমুকর বাড়িত যাস। তোরে কি অমন বিয়া দেওয়া লাগতো না? হুন রে ভাই, তোরে কিতা কই? আমার মানুষর কথা কিচ্ছু যায় আসে না। আমার বিয়া শাদির দরকার নাই। জিজ্ঞে মাতে না, ওগুর ফুড়ি দিলাই জানো বিয়া। ও তোমার হেজার জ্বালা দিতাই নি, দৌতে গড়াও। আচ্ছা, কই নাই, চিল্লাইস না, বুঝছো? আয়, বুঝদার অইছেন, তাই যে বুঝদার। আও, তোমার হেজার দওয়াইয়া, হেজার লাগছে। খরা তাইলে যে তোমারে কোন তাবিজ যে করছে, একমাত্র খরা তাইলেও জানে। বেরবেরি না করি হেজার দিতাই নি, আইও। আইও। আও। ও গোলাপজাম, কই গেছিলে? কেনে? সবটা তোমারে কওয়া লাগবো নি? আমারে কইতে না, তে কারে কইতে? আমার মনর মানুষরে কই। তোর মনর মানুষ আবার কই গিয়ে? কওয়া যাইতো নায়। এই, আমি ছাড়া তোর আবার কই গিয়ে? মা, এগো কি আমার নাগর দে তাইন, তাইন আমার মনর মানুষ। এই, এই, উবা। দেখলাম তো, উবা। কিতা কও, আমার সময় নাই, ফট করি কও। এ, ফট করি কইতাম কিতা, দেখ, 36 বছর গিয়া 37 বছরও পাও করি গেছে, খালি তোর অপেক্ষায়। বুঝছত নি? আর তোর তো বয়স কম অইছে না, 32 পার অই গেছে, কিতা করতে? চিন্তা ভাবনা করছি মোটামুটি 40-ও বিয়া করবো। সমস্যা? 40-ও বিয়া করলে তোরে আর কিগিয়ে বিয়া করতো রে? কে বিয়া করতো? তুমি বিয়া করতায়? এই, ইটা কিতা হাছা কইরে নি? তে মিছা কইরাম না কিতা? তে তো আমার আশা পুরা অই যিবো। আশা পুরা অই যাইবো, খালি গান গাইলে অইতো না, আমার ভাইর লগে মাতা লাগবো, আমার ভাইর লগে মাতো। তোর ভাই তো আমার আতর মুঠি। বুঝছত নি? তুই তো আমারে অত বছর পাত্তা দিলে না, এখন যখন পাত্তা দিছে, তে আর গাই মিশে তো নাই। তুই চিন্তা করিস না। আচ্ছা, তে কইলাম তো, আমার ভাইর লগে মাতো। হাছাউ কইছ নি, মাতিলি নি? হাছাউ কইছি। আমি এখন যাই। চল, আমিও যাই তোর লগে। যাও। পানির খিলি খাওয়াইতাম বন্ধুর মুখে তুলে হায় হায়। পানির খিলি খাওয়াইতাম বন্ধুর মুখে তুলে। ও বন্ধু, ঠুট রাঙ্গাইয়া কইতো কথা বইসা আমার কুলে। বন্ধু, ঠুট রাঙ্গাইয়া কইতো কথা বইসা আমার কুলে। একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। আমার মনে যত দুঃখ কইতাম তারে খুলে। আমার মনে যত দুঃখ কইতাম তারে খুলে। একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। এক বালিশে নিদ্রা যাইতাম নিশিতে নিরলে হায় হায়। এক বালিশে নিদ্রা যাইতাম নিশিতে নিরলে। আমার পুরাই অন্তর জুড়াইতাম সুখ বসন্তের কালে। আমার পুরাই অন্তর জুড়াইতাম সুখ বসন্তের তালে। গোসল করাইতাম তারে কুসুম গরম জলে, হায় হায়। গোসল করাইতাম তারে কুসুম গরম জলে। আমার পুরা অন্তর জুড়াইতাম সুখ বসন্তের কালে। পরাণে পরাণে মিশাইয়া রাখিতাম দুলালে। ওরে নাইসা নাইসা গান শুনাইতাম রানু সরকার বলে। নাইসা নাইসা। এ আফা, যে গান তুই গাইরে, প্রেমো পড়ি গেছত তুই। তোর সমস্যা কিতা? আমার সমস্যা নাই, শিল্পী শিল্পী ভাব লাগের তো। মানুষ প্রেমে পড়লে শিল্পী অয়, গায়িকা অয়, নায়িকা অয়, আমি অইলে দুষ কিতা? দুষ নাই, কার প্রেমে পড়ে? এই, সবটা তোরে কওয়া লাগবো নি? তে আমারে কওয়া লাগতো না, ই কিতা কস? ও মাই, তুমি যেন প্রেম করো, আমারে কও নি? দূর যা, আমি প্রেম করাবো। না, তোর লাগিয়া আমার ভাবে চাচা খাস। তাই ডুবি ডুবি জল খাই, টের পাই না। দূর খান সিরিয়াস ছিল আমার। এখন কিনিয়া দিমু রে মেলা থাকি। খান আবার কিনা, দূর কিতা কইতাম রে। এ ভাই, হুন, হুন, তোরে একটা কথা কই। ইয়ো, আমি এক গান হুনছি, তুই বুলে প্রেম করছস, তা চাইতে পারি। আরে, ফালতু রে, তাকে কি কইছে বে? মিছা মাতিস না, হাছা কথা কইছ। তুই যে নেও চক্কর দে, বুঝছস নি? একটা মাইনষে তোরেও দেখতে পারে না, আমারেও দেখতে পারে না, আমার লগে আবার প্রেম করবো। ও মাই, সাধু সাজরা গো, আমার ভাইয়ে কিচ্ছু চিনইন না, যে বালা তাই। তোরে ইতা কি কইছে? আচ্ছা ভাই, তোরে একটা কথা কই। বুঝুন, করাতালি নানি? ইগো। ও, বুঝছি। ও করাতালির লগে তুমি হাবিডুবি খাইরে আয়। অনো পানি খাইরে, খাও, খাও, খাও। ওই আমার দেখি। জ্ঞানী রে, কথা কইবার আগে মুখটা কি নিছস কি টানি টানি, হুনতে কিতা কই? ক, কিতা কইলা? না, কইছলাম নানি। ইয়ো, করাতালি ভাইয়ে তোরে তুকাইছিল আইয়া, বুঝছস নি? দূর, করাতালি আমারে তুকাইতো না। তুকাইছে তোরেও আইয়া। আর অখন কইরা আমারে তুকাইছে আইয়া। না বে। করাতালি এমনে আওরা বেটা নায় গো। তুমার লাগিউ আইছিল, আমি বুঝছি। তুমি যে বাপ না রে, আমি তুমার লগে নাই। যা, যা, যা। দেখরায় নি? আমি বাড়িত নাই, করাতালি আইছিল, আর ওই জনকে কয় আমার লাগি বুলে আইছে। আর বিরাট গাছ। এ দুনাই। ও ভাই, কিতা ওর বালা আছো নি? ওই, কিতা করে? না ভাই, অনো চড়াইছিলাম কিছু, অন দিকে গাছ হয়ে গেছে, ভুক লাগিছে ভাই। তোরে তো তুকাইছিলাম বে দুনাই। কেনে ভাই? এ? কেনে? ওই আয়। এক কাম করস না নে। কও স্যার কিতা? রাগ করতে নায় তো? দূর মিয়া, রাগ করতাম কেনে? কও। না, কই দুদিন রাগ করস। না, রাগ করতাম না, কইলো। না রে বা, তুই রাগ করতে পারিস। এমন এক জিনিস কইবা, বুঝা গেল আসমানর চান চাইল দিয়া তুমি রাগ করতাম। আসমানর চান রে, এক কাম কর। কও চাই। গোলাপ জামগু তোরে দিলা আমার গেছে। দিলা। আমি দেখুন মায়া কইরা রাখুম। আর কত, ইগু বুড়া অই যার বে, গাও বুড়া দেখছ না নি? করাতালি ভাই, বুঝরা না ভাই, বুঝরা না, খবরদার। আমার বইন অইলো রে কিতা অইলো? ই বিপদি খান তুমি অইও না, বুঝছো নি? কেনে রে, আমি বিপদি? মোর ভাই, ভাই, মোর ভাই, ইয়া আল্লাহ, তুমি জানো না তো আমার বইনর খবর। খবরদার ভাই। ওই ফুল। কও ভাই। ইতা সাধন করতাম পারমু, তুই চিন্তা করিস না। এরে, তুই যদি রাজি অস, তে আমি একশো কারা। না রে বা ভাই, কাম নাই। ইগু যে আজরাইল, আস্তা গাও চক্কর মারে, তুমি করাতাইলে না ঠিক করতে পারতায় না, বুঝছো নি? বিপদি অইবা। আমিও আজরাইল তুকাই। দিলা, তুই যদি রাজি অই যাস, তো সপ্তাহের ভিতরে আমি তুইলা নিমু। বহুত দিনে পাইছি, অউ সুযোগ যায়। করাতালির কান্দো জোয়ার লাগাই গেছে। আল্লায় আমারেও বাঁচাইবো। ই যে চিজ খান। কিতা কস বে? না, কিচ্ছু নাই। কই, তুমি করাতালি ভাই যে বিপদি অইতায় রে ভাই। আচ্ছা, দেখি। দেখি না, তুই একবারে আমারে ফাইনাল দে। তুই কই দিলে মনে কর আমরা রই গেল। ও ভাই, আচ্ছা দেখি, আমার বইন রাজি অয় নি। যদি রাজি অয় আর কি, তে আর দিলাইমু, বুঝছো নি? এই, তোর বইনরে আমি রাজি করাইমু নে বে। এর লাগি তো কই, আমার বইনে যে রঙ্গর গান গায়, বাপ রে বাপ, দেখ। কিতা কস বে, দুনাই? না, কিচ্ছু নাই ভাই। আচ্ছা দেখি, তুমি যখন কইরায় করাতালি ভাই, রাজি নাই আই যায় কই। হয়, হয়। আচ্ছা ভাই, ঠিক আছে। হাছা রাজি? ও, হাছাউ রাজি না? সত্যি কইরে তো? ও কিতা মাতো? দিলাইমু তোমারে। হাছা কইরে? ও, হাছাউ কইছি, দিলাইমু। দিলাইমু। দেখিস? না, দিলাইমু। আচ্ছা, আচ্ছা। তো যাই কি এখন? আচ্ছা, যাও। নে রে করাত আলী নে। ইগুরে দিয়া আমার গলাখান খালি করতাম চাইরাম। নে, মিটবো নে তোর বিয়ার সাধ। বালা ঠিকে মিটবো, নে। বহুত দিনে পাইছি। শাশুড়ি যখন বিয়ার প্রস্তাব দিছে, তে বিয়া দিলাইতাম। করাত আলী বাক্কা দিন গুড়ার আর তুকা আরো। দিলাইতাম, বিয়া দিলাইতাম। এ আফা, এই, কই গেল? আফা! এ আফা, উঠিয়া, বাড়িয়া, বাড়িয়া। কিতা অইছে? অত চিল্লাই দেখা লাগে নি? চিল্লাইরাম না বে। কিতা? যে মজার একটা ঘটনা কইলে তো আর না, বুঝছো তুমি? ও মাই, কিতা? বহুত দিনে সুযোগ পাইছি। কিতা কও, কও, ফট করি কও। কইতাম না নি, কিতা অইবো? ফট করি কও। কবে কইরাম বে? এ আফা, তোরে তো বেচিলিতাম। ইটা কিতা কস? ওই বেচিলিতাম। তোর মতলব কিতা দেখি কছাই? বহুত দিনে সুযোগ পাইছি গো আফা, বুঝছত নি? করাত আলীয়ে ইদিন আমারে বন্ধ গিয়া কইছে, বুঝছত নি? ও তো বেচিলিতাম আন বুঝলে না নি কিতা কই? বললা বড়াইতাম, ওই বাক্কা দিনে সুযোগ পাইছি, বুঝছত নি? এখন তো দিলাইতাম বিয়া। ও, মা দেখ, ওই। ভাই, আইন জাত বড় স্বার্থপর দে। এই, আমি তোর বলা অই গেছি নি? বলা নায় তে কিতা বে? তোরে এখন বেচিয়া আমার মাথাটা হালকা করতাম। তার লাগি তো মাইনষে কয়, ভাইয়াইন্তে বইনাইন্তরে বিয়া দিলে স্বার্থপর অই যায়। স্বার্থপর অলাখান মাতরে। দূর, স্বার্থপর কে অয়? আমার বাজা, খুশিয়ে ভালা লাগে না, আমি দুলাভাই ভাই, বুঝছত নি কিতা কইছি? এই। তোরে বিয়া দিমু, আমার কত আনন্দ ফুর্তি। এই শুন, করাত আলী আর কিতা কইছে? আর কিতা কইতো? তোমায় করাত আলী বিয়ার আগে দেখরায় নি, করাত আলী কিতা কইছে, যে সুন্দর দেখি, আর হুনতেও দেখি ভালা আরম্ভ লইলায়। তুইও মোটা একটা, খালি ফাইজলামি করস। তাওয়া তো মারতায়, মারবায় কদিন, 2-3 দিন পরে তো শেষ, আর মারতায় না। আর পাইরায় না বইনরে, বুঝবায় এসে। কিতা বুঝতাম? তুমিও তো খালি দুলাভাইর নাম কইতেও যে ভালা আরম্ভ করলায়, বুঝা গেল না, তে আর বিয়া দিতাম নায়, বুঝতাম না। ও আমার লক্ষ্মী বইন, ডুবি ডুবি জল খাইরায়, চিন্তা করিও না, বহুত বিয়া ফিরা গেছে, আর ফিরাই আইতাম নায়। দেখ, ভালা অইতো না কইলাম ও। বুঝছি গো, এর লাগিও তো কত বিয়া তুমি ফিরাইয়া দিছো। করাত আলী ভাইর কথা কইতো তুই যে ভালা আরম্ভ লইলায়, মাই দেখরায় নি। এ দনাই, এ দনাই, কই বে? ও, তুই নি রে ভাই, কিতা রে ভাই, এত গরম ওই না? আফা, কিতা কররায়, বালা নি? বাক্কা কতদিন পরে দেখলাম। ও, ওই রে ভাই, বালা না, কিচ্ছু না। দেখি রাস্তাঘাটে দেখা যায় না। সময় আইলে ও বাড়ি, ও বাড়ি তো আগে যাইতে হয়। দনাইয়ে কইব নে তোরে। কিতা, কিতা? যে সময় থেকে মুখ লাল অই যায়। আচ্ছা, এ করো না। কিতা? হে আইলে কইমু নে, যাগি। এই। বহুত দিন পর মনে হয় দনাইয়ে। শান্তা শান্তি অইব। রাস্তাঘাটে বনে হয়তো যে চা খানো মিলতো, মাইলে গরু। উবা হইলা, উবা। উবা, তোর কত বড় সাহস? মাই তো দেখরে নি, হ্যাঁ? আমার গাত আত তুলস তুই, তোর সাহস তো কম নায়। আমারে রাস্তাঘাটে আগে শান্তি দিছস না। আমার ভাইরে কলে কৌশলে বুঝাইয়া আমারে বিয়া করছস, আর অখন আমার গাত আত তুলস। তুই গোলাপ জামুনর গাত আত তুলস। চিনছস না অখনো বেটি কিগু, হ্যাঁ? তুই চিনছস না, খালি পাইলাম না রে বেটা, নাইলে দেখলে না আইস তোরে ডেক দি বাড়ি, আড্ডি গুড্ডি তোর সারাইলাম নে, হ্যাঁ? আমার কতখান বিয়ার ভাঙ্গাইছস। কত জাগাতে আমার বালা বালা জাগাতে আমার বিয়ার মাত আইছে, আমার বিয়া ভাঙ্গাইছস। বেআমলি বেটা কুনান, আর অখন আমার গাত আত তুলস, হ্যাঁ? আইস আইসকু করো, খাইবে বালা করি, ডেক দি বাড়ি, তোর চেষ্টা করবো। চিনবে আমারে। তুই চিনবে রে বেটা, আমি গোলাপ জান, তোর বিয়ার সাধ মিটাইমু ডেক দি বাড়ি গিয়া। হ্যাঁ? তুই কার লগে চুদুর পুতুর করস, টের পাইছস না? এবার পাইবে টের, হ্যাঁ? ঠেলার নাম বাবাজি কারে কয় এবার দিমু। তুমি বুঝবায়, বিয়া কারে করছো। ও করাত আলী ভাই, কিতা অইছে তোমার? তোমরা কেনে? আমি বুঝলাম না ভাই, ও, ওখান থেকে দেখো না আমার স্যার। আমি তো অইছে নি ভাই। ভাইরে আর কইস না, বিয়া করছি এক বাঘর মই, বুঝছত নি? ইয়া মালিক রে ভাই, কইতাম কিতা, শরমে জান বাঁচের না, বুঝছত নি? ঠিক মতো খাইরা নি বলো। ভাই রে ভাই, তুই আর ই শরমটা দিস না। আইজকে দনাইর গেছে যাইমু গিয়া, তার বইনর ব্যাপারে থুড়া কইমু। ফুলাজানরে বিয়া করা আর ভাড়া বেতা করা সমান। ভাই রে, আর শরমটা দিস না রে ভাই। এ দোনাই, দোনাই, ভাই রে। সালামু আলাইকুম। ভালা আছইন নি আপনি? ওয়ালাইকুম সালাম। সালাম আনতে অত লাম্বাই দিও না, ও ভাই, হুনো, কেনে, আসান টুকরা এখান যেনে আমারে গুছাইয়া দিছো, অবস্থা খারাপ। কেনে, কিতা অইছে? শেষ আমারে মার্ডার করিবা লাগলে। তুমারে তো মার্ডার করবো, তুমারে মূলো কইছিলাম না নি? ও ভাই, হুন রে ভাই, তোর বইন গুতারে এক জারাতা বুঝা। আমি পারতাম না ভাই, এরে আল্লার ওয়াস্তে মাফ চাইরাম, ই বিপদটা আমারে গছাইয়া যা। আমি মূলো কইছিলাম ভাই তুমারে। রে ভাই। কও ভাই। আমারে খাইতে, বইতে, ঘুমাইতে, আটতে কুনু বায়দিও শান্তি দের না রে ভাই। এমন এখান সিট দিছত রে ভাই গছাইয়া, বুঝছত নি? ভাই, তুমারে মূলো তো কইছিলাম। নিশ্চয় নি বিয়ার সাথ ভাই। হ্যাঁ? আগে তো কইছিলাম। অখন বুঝো। শোনা ভাই নি, তুই বুঝা। ভাই, আল্লার ওয়াস্তে মাফও চাইরাম, দোয়াও চাইরাম, ই বিপদটা আমার কান্দো দিও না। যে একটা অইছে ওটা তুমি তুমার কান্দো লইয়া আটো। বালা ঠিকে বিয়ার সাথ মিটাইছে। যাও, যাও রে ভাই, যাও, দেখমু নে। তুই বুঝাইতে পারতে না? না ভাই, মাফও চাইরাম, দোয়াও চাইরাম ভাই। হাছা কস নি? না ভাই, আমি পারতাম না। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। মিলছে নি বিয়ার সাথ? অখন ইকো। বিয়া কারে কয়? আয় রে ভাই, করাতালি, কইছিলাম কথা মানছিলে নি? মিলছে নি তোর বিয়ার সাথ? এ সিতাই, সিতাই, এ বারোই আয়। কিতা অইছে? ই ফাটার লাখান চিল্লাইরায় কিতা লাগি? তোর ফুয়া কই? হ্যাঁ? তুমার লাগি বন্ধ ভাত লইয়া গেছে। বন্ধ ভাত লইয়া গেছে নানি? উঙ্গা হারামজাদি ফুয়ায় এগুরে আদর করতে করতে মাথাত তুলিয়া বাদর বানাইছো। এরে, মুখ সামলাইয়া একটু মাতো। ই গালাগালি করো কিতা লাগি? এ, কিতা মুখ সামলাইয়া কথা মাততাম? এ, তোর ফুয়ায় কিতা করছে? আমি সকাল থাকি বন্ধ আল বাইতে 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 বাইতে, এরপরে আইল কাটতে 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 আমার পেটর ভুক পইড়া জানোর কাম শেষ। তোর ফুয়ায় গিয়া ফুয়াইন্তর লগে আড্ডা মারের। হে? তুমি দেখছো নি চউখে? দেখতাম কিতাতে, আমার লাগি ভাত লইয়া গেল না কেনে? তোর ফুয়া দুদিন বন্ধ ফাটাইয়া দিলে। এই হারামজাদি, ফুয়া এগুরে কিতা করতে? হে? যাক বাড়িত, দেখমুনে কিতা করমু, করি। বাড়িত আউক, নানি, আইজকে ফুয়া আউক। আমি অনো বইলাম। দেখমু তুমি আমার ফুয়ারে কিতা করো। ফুয়া আউক আইজকে। আইজকে ফুয়া আউক বাড়িত। গেল কই ফুয়া গুতা? আইজকে ফুয়া আউক। আইজকে ফুয়ার একদিন নায়, আমার একদিন। ভাত দিয়া ফাটাইছি ফুয়ারে। তা তুমি কও ভাত দিয়া ফাটাইছি না, আমার ফুয়া গেছে গিয়া। তুমি আমার ফুয়ার লাগি। এরে, তুমি যুদি আমার ফুয়ারে কুন্তা কইবায়, অবস্থা খারাপ অইবো, বুঝছো নি? ফুয়া ফুয়া করিস না কইলাম ও। খালি ফুয়া ফুয়া করিস না, ফুয়া ফুয়া কইরা কইরা ফুয়ারে মাথাত তুলছো। উঙ্গা হারামজাদি, শয়তান্নি। এরে, গলা নামাই মাতো, গালাগালি করিও না। চুপ থাকিস কইলাম আইজকে। আইজকে চুপ থাকিস, আর নায় ফুয়ারে তো কাটমু, কাটমুর লগে লগে তোরেও কাটমু। আর তুমার আনামত রাখমু। বাবাজি, আইছো নি? আব্বা। এ? এরে, আমার ফুয়ারে কুন্তা কইবা না, বুঝছো নি? বড় খারাপ অইবো। হারামজাদি। বাবাজি, আছলায় কই? আব্বা, ও গেরামো গেছিলাম, বেড়ানিত গেছিলাম, বা। কোন গেরামো, বাবাজি? ও লাগা গেরামো। ও গো, লাগা মা, ও তো বেটা গেলা কোন আমার লগে? লাগা গেরামো। আন্তাজি কুনটা বেটা? লাগা গেরামো। আমার জানি, বেটা কিতা করে, বেটা করে। কে রে? এরা আমার ফুয়ারে মারবা না। ও বদর আলী, ও দনাই। কই রে? একটু বারো বাবা, ফুয়া গুতারে। হ্যাঁ? ও বাবু, গুতারে বাঁচা রে ভাই। ওই যে আমার ফুয়া বাপে মারিলা। যাইরাম, যাইরাম কই? হ্যাঁ। যাইরাম। ও, গণক আলী ভাই। ও, গণক আলী ভাই। ও ভাই, ভাই, আমার ফুয়া গুতারে বাঁচা রে ভাই। আমার ফুয়া গুতারে মারি নিবো ফুয়া। তুই কিতা তামশা দেখরে রে ভাই? তুই বিয়া অবস্থায় কি আমার ফুয়ারে মারিলা? যাইরাম। আল্লাহ রে বা, আমার ফুয়া গুতারে আজকে মারি নিবো। ই বেটা গো, আমার ফুয়া গুতারে মারি নিবো রে বা, আল্লাহ রে বা। ই বেটা চলে গেছে, গুন্ডা, বেটা গুন্ডা হয়ে গেছে। ও, বড় তালি ভাই। বড় তালি ভাই। আল্লাহ, আল্লাহ, আল্লাহ। ইয়া, ফিরতে ফোন মাইরো, ও, বড় তালি ভাই। আর মাতিস না, ভাই, আর মাতিস না। আজকে পেটর জ্বালায়, আজকে পেটর জ্বালায়, জান বাঁচে না, ছাড়ো আমারে, ছাড়ো আমারে, ছাড়ো আমারে। ওই যে, বড় তালি ভাই। এ, ধরিস না, বড় তালি ভাই। বড় তালি ভাই। বড় তালি ভাই। এই, ওয়ারি দিয়া, ওয়ারি দিয়া, ওয়ারি দিয়া। কত বড় ভুল হইছে। ওয়ারি দিয়া। হাত পাকে খাইয়া মুড়াইতে পারতো না বেটা। আজকে বিয়া করে ইয়া দিলে, কালকে বাচ্চা হইব তিন দিন। অখন কিতা করতো? ওরে মারলে পাইলি পাইনি। বাপ আমার কাছে নিয়ে খাবায় না, কত বড় সাহস ফুয়া। কাইল থেকে যাইব নে। আরো তাই, কাইল থেকে যাইব নে। আরো তাই ও ফুয়ারে আদর করি করি বাদর বানাইয়া তুলছে। উঙ্গা শয়তান নি। তোরেও দিমু, আইরা। আইরা। ইয়াল্লা, ইটা ফিরাইতে পারলো নি আমার ফুয়া গুতারে। ও বেটা গুতা মনে হয় মারি নিছে আমার ফুয়ারে। ইয়াল্লা রে বা। ইয়াল্লা রে বা। ও বুঝি আমার ফুয়া লই আইছে। বাপর কথা হুনলে তো তুই এত ফিটা খাস না। ও মা। বন্ধু বাপ, ও মা। বেটা গুন্ডা হয়ে গেছে গো। ও বেটা আমারে ফালাই মারিছে। বেশি মারছে নি? না, না, মা, তোর জাঙ্গা রোগ, এর লেগে ধরে গেছি। আয়ো, আয়ো। না, ওগুলো হইতাম না। না, আমি মারতে লইম কি? না, মারতে না। না। ও মা। বেটা আমারে সেমাই মারছে গো, মা গো, আমার বেটা। বেটা। আয়ো রে বাবা, বাবা, না, আমি বাড়িতে থাকতাম না, বেটা ঘরে থাকতাম না। না, পারে না, বেটা, পারে না। না, এই সারা দিন সারা। ঘরে যাইতাম না গো, বেটা। একটা মাত্র পুত আমার। এখানে লাগে মা কিলা থাকবো। ও ভাই। খোলাত আলী ভাই রে, এ সান্ত্বনা দিয়া দিয়া আইছি। আমি তো বাপরে কইছি, আর মারতা নাই। এ ওটা, খালি শয়তানি করিস না। বুঝছস নি? ও গো বেটা, ঘরে কেন খেলানি? এখানে আমি থাকি না, এর তো বেটা আমারে মারি দে। আয় রে, আয় রে। যা, ভাই রে, ভাই রে, যা, ঘরে যা। না, আমি তো, আমি বেটা ঘরে থাকতাম না। বেটা খালি মারে আমারে মানষর সামনে। আমি ঘরে বসি না নি। আর মারতা না রে, আর মারতা না, আর মারতা না। আম্মা বিচার করবো না। আম্মা এটা দেখবো না। ই, তুমি তো বিচার করো নি। বেটা দিন আমার ফালাই মারছে। ইটা হাইন্দা বাদে, বেশি মারছে। হাইন্দা বাদে। না। মারিল নে দুদিন। আম্মা, দোনাই হয়ে আমি ঘরে যাইতাম না। না, ঘরে যাইতাম না। যা বেটা, যা, যা, যা। বেটা খালি ফিরতো আর আমি ঘরে যাইতাম। না, আমি ঘরে যাইতাম না। আয়, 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 আয়। না, বাপরে বুঝাই যাইছি, বুঝো না। ও, ও, আমার ডানে আমরা কইছি, যাই না কেমনে? এই, তাই না, না। তুমি আসো না, আমি বেটা যাইতাম না, আমি বেটা খালি মারে গো, মারে গো। না, না রে, না। ঘরে আয়, আম্মা এটা দেখবো না। আম্মা এটা দেখবো না। বেটা মারতো নি ওরে খালি। না, মারতো না, মারতো না। আমি মানষে দেখে রাস্তাত, বেটা আমারে জিংলা লইয়া খালি পিঠিত মারছে গো। আমি কিতা করতাম রে, পুত, কও চাই? না, আমি তো না। আমি কই বেটা, বেটা একলা থাকতো, আমি যাইমু গি। ও পুত রে, ও পুত, এ মাইলে নোরা, যাইস না রে পুত। না, উবা, না। আমি বুঝাইমু নে রে, উবা। না, আমি উবা রে বাবা। না, আমি। উবা। বেটা মারি গেলে আমারে। ইয়াল্লা। অখন কারে পাইতাম, একটু আটকাইতাম। অখন কই পাইতাম আমি তারে? এ পুত, উবা রে পুত। ও পুত রে, ও পুত। যাইস না রে পুত। উবা, উবা রে বাবা। ও পুত রে, ও যাইস না রে পুত, উবা, উবা। ও পুত, যাইস না রে পুত, উবা রে পুত। তুই আমার মায়ের পরান রে পুত। উবা, যাইস না। তুই আমার মায়ের পরান রে পুত। ও পুত রে, ও পুত রে, তোরে কে মারে রে? ও পুত রে, তোরে কে মারে? এ রে, ঘুমাইরায় তো। আমার ফুয়ারে কে মারে বাজারো? তুমি তো নিশ্চিন্তা ঘুমাইরায়। আমার ফুয়ারে কে মারে? আমার বেহুদা ফুয়ারে কে মারে বাজারো? দেখলাম গো, কয়েকজনে মিলে আমার ফুয়া গুতারে মারে। তুমি তো আমার ফুয়া গুতারে মারে। তুমি আমার ফুয়া গুতার খবরটা লও না, তুমি খালি কও। ইতা তুমি স্বপ্ন দেখছো তো। কে মারতো আমার ফুয়ারে? আমার ফুয়া এগু কিতা ছোট নি? না গো, তুমি তো বাপ বুঝতায় না, আমি তো মায়ের পরান। আমি বুঝি আমার ফুয়া গুতা। তুমি তো ঘুমাইরায় নিশ্চিন্তা, আমার ফুয়া। তুমি আমার ফুয়া গুতারে তুকাই না। দেখো, সকালে গেছলাম বারইয়া, আর ওই একটু আগে আইছি ঘরো। কত তুকানি তুকাইলাম ফুয়ারে, বুঝছো নি? পাইলাম না। কাইলকে সকালে যাইমু বারইয়া, যেখানো পাই ফুয়ারে তুকাইয়া লইয়া আইমু। তুমি চিন্তা করিও না, তুমি ঘুমাও, ঘুমাও। দেখো রাইত কতখান অইছে, একটু তা ঘুমাও। আমি ঘুমাইমু। ই ফুয়া, ই ফুয়া আমার বড় ফুয়া। আমার একটা মাত্র ফুয়া। সরল সিধা ফুয়া। সরল সিধা না অইলে ওগুলো ঘুরাইতো নি, কওছাইন, চালাকুরা কইতো নি। কুনগে ধইরা মনে হয় আমার ফুয়া গুতারে ফিরছে। আমার ফুয়ারে কেউ মারতো নায়, আমার এগু সিধা ফুয়া, কেউর কুনু ক্ষতিও করতো নায়। তুমি চিন্তা করিও না, ঘুমাও, ঘুমাও, ঘুমাও। রাইত খান্তা ফুয়াউক, রাইত খান্তা ফুয়াউক, রাইত খান্তা ফুয়াইলেউ ইনশাল্লাহ যাইমু বারইয়া। দরকার পড়ে দোলাইরেও নিমু লগে, দুইওগে তন্ন তন্ন করি তুকাইমু। বাংলাদেশর যে জাগাত থাকউক, অউ জাগা থাকি অউ ফুয়ারে তুকাইয়া বার করিয়া লইয়া আইমু। চিন্তা করিও না, চিন্তা করিও না, প্রেশার উঠি যিবো, প্রেশার উঠি যিবো। ঘুমাও, ঘুমাও, ঘুমাও। কাইন্দো না, ঘুমাও, ঘুমাই যাও। রাইত খান্তা ফুয়াইতে দেও, রাইত খান্তা ফুয়াইলেউ যাইমু ফুয়ারে তুকানি, ঘুমাও। তুমি তো ঘুমাইবায় নিশ্চিন্তা, আমার তো ঘুম লাগের না, আমার বাইচ্চাগুর লাগি আমার ঘুম লাগের না। আমারও তো টেনশন লাগে, রঙ্গু, কিতা করতাম কও চাই? গরু ছাগল যদি আরে তে তুকাইয়া পাওয়া যায়, কিন্তু মানুষ যদি আরে তে তুকাইয়া পাওয়া যায় নি? রাইত খান্তা খালি ফুয়াউক, সকালে উঠিয়া আমি যাইমু বারইয়া। আমার ফুয়া যেখানো আছে আমি তুকাইয়া বার করিয়া লইয়া আইমু। চিন্তা করিও না, ঘুমাও। নিরাই জাম ধইরা ঘুম দাও। আমার ফুয়া গুতা কিতা খারাপ লাগে, সিধা বেদা পুত আমার। বেটা তো ঘুমায়, নিশ্চিন্তা ঘুমায়। কত জাগা মারলাম, ফুয়াগুতারে তো তুকাইয়া পাইলাম না। এরে, তুমি আমার ফুয়ারে পাইছো নি? পাইছি না রে বইন, কত জাগা মারছি, কত জাগাত গেছি, কিন্তু ফুয়ারে পাইছি না তুকাইয়া। আইজ 2 দিন অই গেল আমার ফুয়া গুতা ঘর তনে কাইন্দা বারইয়া গেল, মাইরিয়া তুমি বিদায় করলায়। আর তুমি আমার ফুয়া গুতারে তুকাইয়া বার করতা পারলা না, আমি কত খানো তুকাইছি আমার ফুয়া গুতারে। আমি জানি না বইতাছি নি, তোর ফুয়া যাইবো কি করি? ইলাখান তো আরো কত মাইর মারলাম, আইজকে যেনে ফুয়ার তিক উঠি গেছে, আমি কইতাম পারি নি। আমার ফুয়া গুতা সরল সুজা, তিক উঠবো না নি? তুমি যে মাইর মারছো আমার ফুয়া গুতারে, আমি হুনছি না নি? আমার ফুয়া গুতারে। মারতাম না, তোর ফুয়ায় করছিলটা কিতা? হে? করছিলটা কিতা? 2 দিন 3 দিনর মাঝে এ তার দেখা পাই না। হে বন্ধ ভাত লইয়া যায় না, সকালে যাই আমি, বিকালে আই খালি পেটো। জানি না বইতাছি নি, ইলাখান ফুয়া যাইবো কি করি, সিধা ফুয়া। এরে, যেনতনি পারো, আমার ফুয়ারে বিশ্বনাথ, ঢাকা, সিলেট, যেনতনি পারো, অনতনি তুকাইয়া আনো আমার ফুয়া গুতারে। কত জাগায় 2 দিন ধরি মারছি, আমি কই থাকি গিয়া তুকাইয়া লইয়া আইতাম তোর ফুয়া। ও বরাত আলী ভাই। কিতা রে ভাই দোনাই? ভাই, তুমার ফুয়ারে দেখিয়া আইলাম বিশ্বনাথ এক চার স্টলর মাঝে। হাছা কছ নি রে ভাই? ও ভাই রে, তুই সকালে দেখিয়া আইলে আমার ফুয়া দোকানো, আমি 2 দিন ধরি যেনে পাগল অইয়া তুকাইলাম তোরে। কিলা রে ভাই, বরাত আলী হোসাইন, কত জাগা বুঝছো তুই? কত জাগা? আইছি অতখান জাগা বুঝছো নি? তোর ফুয়া গুতারে দেখিয়া আইছি, লাই কইতাম বলে। এরে, আমারে লইয়া যাও। বাজার আমারে লইয়া যাও, আমার ফুয়া গুতা। তুমি যাওয়ার দরকার নাই, জলদি বারো রে ভাই, জলদি বারো রে ভাই, জলদি বারো, আমার ফুয়া। আমার ফুয়া গুতা না। আল্লাহ। আল্লাহ রে, আমার ফুয়া গুতারে লইয়া কুনবায়। আল্লায় জানে কুনবালা লইয়া আইবো, সন্ধ্যা অই গেল। আমার ফুয়া গুতারে কুনবালা লইয়া আইবো, আল্লায় জানে আমার ফুয়া খাইছে অইছে নি। আইজ 2 দিন ধরি কিতা খার আল্লায় জানে। আমার ফুয়া গুতারে। আল্লাহ রে, আমার ফুয়া গুতারে কুনবালা লইয়া আইবো। হায় রে মায়ের পরান রে, হায় রে আল্লাহ। আমার ফুয়া গুতারে। আল্লাহ রে বা। হায় রে মায়ের পরান রে। মনে কেন আল্লাহ বা? বেটা মানে চা দে বুড়িয়া, ও দোকানর বেটায়। চা খাইবা নে, গরু খাইবা নে। বেটা বিস্কুট দে ডেইলি দিয়া চা দিছে বা। তুমি আমার আল্লাহ কেনে? আমার ফুয়া। আমার। ইয়া আল্লাহ, আইও, আইও, আইও। ইয়া আল্লাহ রে, আমার ফুয়ারে লইয়া আইছে রে। ইয়া আল্লাহ রে পুত, ও পুত রে, ও পুত রে, ও আমার পুত রে, ও পুত রে, ও আমার মায়ের পরান পুত রে। তোমার ফুয়া লইয়া আইছি, নেও, শান্তি থাকো। আমি আইছি গো আম্মা। আমি আইছি গো, আর যাইতাম না। আচ্ছা রে পুত, তুই রে পুত, মায়ের পরান। ড্রাইভার, যাবেন? উঠেন। স্টুপিড, গাড়িটাও ঠিক মতো রাখতে জানে না। ম্যাম? তোমার রিক্সা থেকে আমার ড্রেসের দাম তো অনেক বেশি, ঠিক আছে? রানা ভাই, তুমি এখানে এই অবস্থায়? ইমান, তুই এখানে কি করে? আগে বলো, তুমি এখানে এই অবস্থায় কেন? তুমি তো মাস্টার্স কমপ্লিট করলা। থাক, সে অনেক কথা। তুই এখানে কি করিস? আমি এখানে মামাদের বাড়িতে এসেছি। ও আমার মামাতো ভাই, দেখি এখানে কিছু একটা করতে পারি কিনা। ও তাই? তো মামাতো ভাই, কেমন আছো? না, কিছু না, ভালো আছি। তুমি কেমন আছো? ভালো আছি। বিকালে নদীর পাশে এসো, গল্প করা যাবে। এখন চলি, চল নোমান। ঠিক আছে, আসবো। তোমরা কেমন আছো? ভালো, তুমি কেমন আছো? ভালো আছি। বক্কর, কি ব্যাপার, মুখ গোমরা করে আছো কেন? না ভাই, এমনিতেই। রানা ভাই, তুমি তো মাস্টার্স কমপ্লিট করলা, এখন রিক্সা চালাচ্ছ, ব্যাপারটা কেমন হলো না? আরে না, রিক্সা চালালে কি হবে, আমার লেখাপড়া তো আর চলে যায়নি। আমি তো ভালোই আছি, সারাদিনে 400-500 টাকা ইনকাম করতে পারতেছি। কি বলেন ভাই, একজন শিক্ষিত মানুষ হয়ে এ পেশা বেছে নিলেন কেন? কি করব ভাই, চাকরির জন্য তো হন্য হয়ে ঘুরলাম, কই কোনো চাকরি তো পেলাম না। আমার তো মামা চাচা টাকা পয়সা নাই, কি করে চাকরি পাবো? এখন উঠা যাক। তোমরা যাও, আমি একটু বসি। চল নোমান। যাবেন নাকি? হ্যাঁ, যাবো। ম্যাডাম, কলেজে কিসে পড়েন? এসব তুমি বুঝবে না। বলেন, একটু একটু বুঝি। ঘোড়ার ডিম বুঝো। ঘোড়া যদি ডিম দিত, তাহলে দাঁড়িয়ে ঘুমাতো না। ঘোড়া দাঁড়িয়ে ঘুমায় নাকি? আশ্চর্য হলাম, এসব আপনি জানেন না? থাক, তুমি তোমার কাজ করো। আমি তো আমার কাজ করতেছি ম্যাম। বলেন, দেখি একটু বুঝি কিনা। Inter second year. বুঝলাম না ম্যাম। আগেই তো বলছিলাম বুঝবে না। ভুল ইংরেজি বললে কি বুঝন যায়? কি? আমি কি ভুল বলছি? হ্যাঁ। তাহলে সঠিকটা কি তুমি বলো। থাক, আমার বলার দরকার নেই। স্টুপিড কোথাকার। I run the rickshaw, so don't stop it. I can't say exactly what I read in a class. বাহ, তুমি তো ভালো ইংরেজি জানো। না, তেমন না, একটু একটু। এবার যান। এবার নামেন। এই যে ম্যাম, আপনার বাকি টাকাগুলো নিয়ে যান। লাগবে না। ওই দেখ, রিক্সার ড্রাইভার আজ কেমন সুন্দর অইয়া আসতাছে। রানা ভাইকে তোমার কি মনে হয়? ও রিক্সা চালাইলেও কিন্তু মাস্টার্স পাস। আরে রাখ তোর মাস্টার, উনি তো রিক্সা চালাইতাছে। তুই তো ইন্টার পাস করে আমাদের বাড়িতে বসে বসে খাইতাছিস। তুই তো লেখাপড়া কিছু একটা করস নাই, যদি একটু করতি তাহলে বুঝতি। তাছাড়া তুই আমাকে খাওয়ানোর খুঁটা দিলি, হ্যাঁ? দুজনের মধ্যে কি কথা হচ্ছে শুনি? না রানা ভাই, তেমন কিছু না। নুমান, আমার একজন মানুষের দরকার ছিল, যে প্রতিদিন আমার গাড়িগুলো দেখাশোনা করবে। তুই কি পারবি? হ্যাঁ, অবশ্যই যাবো। তো আগে শুনি, গাড়িগুলো কোথায় পাইলা? শুনবি? তাইলে শুন। মাস্টার্স পাস করলাম, কিন্তু কোথাও কোনো একটা চাকরি খুঁজে পেলাম না। আমার তো মামা চাচা টাকা পয়সা কিছুই নাই, যদি থাকতো তাহলে আজ আমি ভালো একটা চাকরি পেতাম। কি করব, আমার কপালের লিখন। না, আমি অবশেষে রিক্সাই চালাবো। রিক্সাকে সম্বল করে আমি অনেক বড় হব। আমি পিছপা হব না। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, ভালো আছেন? হ্যাঁ ভাই, ভালো। আপনার তো অনেকগুলো রিক্সা শুনছি, আমাকে কি একটা রিক্সা দেওয়া যাবে? আমি নিজে চালাবো। আচ্ছা, ঠিক আছে, কালকে একবার এসো, কালকে আসলে দেখা যাবে। Thank you ভাই। আমি কি রিক্সাটা পাবো? হ্যাঁ, কালকে আসবেন, আসলে দেখা যাবে। আচ্ছা, অনেক খুশি হলাম ভাই, ধন্যবাদ। ওকে। আপনার কাছে আমি কৃতজ্ঞ থাকবো। ওকে, কালকে আসবেন। প্রথমে আমি যা রুজি করতাম, তা থেকে প্রতিদিন 100-150 টাকা করে জমিয়ে একটা গাড়ি কিনলাম। তারপর নিজের গাড়ি নিজে চালিয়ে 200-250 টাকা করে জমিয়ে আরেকটা গাড়ি কিনলাম। এভাবে 2 বছরে এখন আমার 15টা রিক্সা আছে। এই রিক্সা থেকে প্রায় 600 টাকা প্রতিদিন ইনকাম আসে। এখন ভাবছি একটা CNG auto rickshaw কিনে নিজেই চালাবো। ঠিক আছে রানা ভাই, তোমার রিক্সাগুলো না হয় আমি দেখাশোনা করবো, তাছাড়া আমি তো এখন বেকার। সত্যি? হ্যাঁ। তাহলে আগামীকাল আমার বাসায় চলে আসিস। আসবো। এই যে। আমাকে বলছেন? হ্যাঁ, যাবেন। একটু দ্রুত যাও, আজকে আমার পরীক্ষা আছে। নামেন। তোমার নাম্বারটা কি দেওয়া যাবে? আমার নাম্বার দিয়ে তুমি কি করবা? আরে দেন তো, দেরি হয়ে যাচ্ছে। 01716। 01716। আপনার নামটা প্লিজ? রানা। আচ্ছা, ঠিক আছে, যাই। নানা ভাই, কি ব্যাপার? একা একা বসে কি হিসাব করতেছো? আরে মুকুট, তুমি বসো, বসো। এবার কি হিসাব করতেছো? একটু শুনি। নানা ভাই, এবার CNG auto rickshaw কিনার হিসাব করতেছি। তাই নাকি? তাহলে তো ম্যানেজারের দায়িত্বটা আরো ভালোই চলবে। হ্যাঁ, তা তো অবশ্যই চলবে। আরে না, আজ অন্য একটা হিসাব করতেছি, যা মিলাতে পারতেছি না। সময় হলে তোমাদেরকে অবশ্যই জানাবো। তুমি তো ভাই গভীর জলের মাছ, তোমাকে প্রথমে বুঝতেই পারিনি। কি বুঝতে পারো নাই? না, কিছু না। এবার আর কোন হিসাব নানা ভাই? এবার এমন একটা হিসাব আছে যা মিলাতে পারতেছি না, তবে সময় হলে অবশ্যই বলবো। তবে সেই সময়ের অপেক্ষায় থাকবো নাকি? হ্যাঁ, তা তো অবশ্যই। তাহলে এখন উঠি। আচ্ছা, ঠিক আছে, গ্যারেজে যা, পরে কথা হবে। হ্যালো। হ্যালো, কে বলছেন? আমি পারুল বলছি। ও, মেম সাহেব, কি মনে করে? না, এমনিতেই ফোন দিলাম। এমনিতেই, কারণ ছাড়া? হ্যাঁ, কারণ ছাড়াই। ও, তাই? কেমন আছেন আপনি? হ্যাঁ, ভালো আছি। পরীক্ষা শেষ তো, তোমার রিক্সা আর চড়া হবে না, তাই ফোন দিলাম। আমার রিক্সায় চড়তে বুঝি আপনার খুব ভালো লাগে? হ্যাঁ, অবশ্যই। বাহ, খুব ভালো। ঠিক আছে, আপনাকে রিক্সায় করে বেড়াতে নিয়ে যাব। কোথায় নিয়ে যাবে? আপনি যেখানে বলবেন। সত্যি? হ্যাঁ। পরে বলবো কোথায় যাবো। ওকে ma'am. Take care. Hello Rana ভাই, কেমন আছো? ম্যাম, আপনি? আজ থেকে মেম সাহেব না, পারুল বলে ডাকবো, বুঝেছো? আপনাকে নাম ধরে ডাকবো? না না, তা হয় না। কেন হবে না? ঠিক আছে, তা না হয় ডাকলাম, কিন্তু এ পরিবর্তনের কারণ কি জানতে পারি, মিস পারুল? আমি তোমার রিক্সায় আজীবন চড়তে চাই, চড়াবে আমায়? না না, তা কি করে সম্ভব? আর বলবো না, আমি তোমার হাতে হাত রাখতে চাই। না না, আমাকে একটু সময় দাও, আমি চিন্তা করে বলি। তোমাকে এত ভাবতে হবে না, রাজি থাকলে আজই আসবো আমি। আমাকে সময় দিতে হবে, আমি একটু ভেবে দেখি। ভীতু কোথাকার। আমি ভীতু না মিস পারুল, বুকে সাহস আছে, কিন্তু কিন্তু কি? আমাকে গুছাতে হবে। কয়দিন সময় লাগবে? তা অনেক দিন। তো অনেক দিনে কি করবে তুমি? আমি তোমার উপযুক্ত হব। ওকে, আমি রাখি। ওকে, গুড বাই। নোমান, এসেছিস? না, আসিনি। তো টাকা ক্যাশ কত হবে? টাকা তো অনেক আছে, প্রায় 7 লক্ষ হবে। ভাবছি দুইটা CNG auto rickshaw কিনবো। তা তো অবশ্যই। ভাই, একটা কথা বলবো? বুঝতে পারছি, রিক্সা ছেড়ে CNG auto rickshaw ধরবো, এই তো? না, তা হবে না। আগে এক সময় প্ল্যান ছিল, তাই এখন পরিবর্তন করে ফেলেছি। পরিবর্তনের কারণটা কি জানতে পারি? সময় হলে সবই বলবো। ওকে ভাই, তোমার ব্যাপারে বোঝা মুশকিল। তাহলে এখন আমি উঠি। ওকে, যা। বসে বসে কি ভাবছো? না, কিছু না। এত দেরি করে আসলা? আহাদ বাড়িতে ছিল, তাই। আজ কি এমন জরুরি যে আমাকে ডাকলা? গত রাতে মা লন্ডন থেকে ফোন করেছিল। তো কি হইছে? কিছু একটা হয়েছে, তাই ডেকেছি। বলো, কি হইছে? মা আমার জন্য লন্ডনে পাত্র ঠিক করেছে। 2 মাস পরে আহাদরে নিয়ে আসবে। প্লিজ কিছু একটা করো। দেখো, আমি একটা ভাঙ্গা কলোনিতে থাকি, তুমি থাকো বিল্ডিংয়ে। মশার কামড় আর ছার পোকার যন্ত্রণা তুমি সহ্য করতে পারবে না। তার থেকে ভালো হবে তোমার মায়ের পছন্দ করা ছেলের সাথে যদি তুমি বিয়ে করো। প্লিজ, তুমি ও কথা বলো না, আমি তোমার জন্য সব কিছু সহ্য করতে পারবো। দেখো, তুমি এখন ইমোশনাল হয়ে কথাগুলো বলতেছো, বাস্তব অনেক বড় কঠিন। তুমি আমাকে বোঝাতে চেও না, তুমি আমাকে যেভাবে রাখবে আমি সেভাবে থাকবো। তুমি আমাকে এত ভালোবাসো? হ্যাঁ, আমি তোমাকে অনেক ভালোবাসি। আমি তোমাকে নিয়ে অনেক দূরে চলে যাব, যেখানে কেউ আমাদের সন্ধান পাবে না। আচ্ছা, তাহলে চলো যাই। হ্যাঁ, চলো। আপু। হ্যাঁ? ইদানিং তুই ফোনে কার সাথে কথা বলিস? কেন, তোকে বলবো কেন? দেখি তো ফোনটা দেখি। কেন? দেখি। না, আমার ফোন দেখি তো না, ফোনটা না, দেখি, না, দেখি না। তো। আরে ছাড় তো। তো ফোনটা আমার দেখি। ফোন দিব কেন? আহা, দে না। না, না, আমি তো আমার ফোন দেব না। না, না, দে, ছাড় তো। দেখি, আহা, আমি দেখবো তুই কার সাথে আমি কথা বলতেছি বলিস। ছাড়। দিবি না? না, দিব না, ছাড়। দিবি না? না, ছাড়। দিবি না? না। আমি কিন্তু জানি তোর ফোন কোথায় রাখে। আচ্ছা। তুই কি ফোন চার্জে লাগাবি না? না, লাগাবো না। তুই কি ফোন চার্জে লাগাবি না? লাগাবো না। আমি কিন্তু আম্মুকে সব বলে দেবো। আচ্ছা, হ্যাঁ। যাও, যাও। তুই কার সাথে কথা বলিস? আচ্ছা, যা। আমি ঠিকই কিন্তু বের করে নেবো। আচ্ছা। হ্যাঁ, বলে দিলাম কিন্তু। আচ্ছা, আচ্ছা। হ্যালো রানা ভাই, আমরা গাড়িতে আছি ভাই। ওকে। গিয়ার গুর কানো ধরো। এ গিয়ার গুর কানো ধরো। এই বদর আলী, ভিডিও কর। ভিডিও কর। ভিডিও কর। ভিডিওটা কইরো না রে ভাই সাহেব। ভিডিও কর। ভাই সাহেব, সোশ্যাল মিডিয়ার সব ছাইড়া দেবো, যাতে আর জীবনে যাইতে না পারে। এই। ভাই, বাক্কা দিনো মিশনো গেছি না, আবার আইজকে মিশনো যাইতাম, ওই রিমারে একটা ফোন লাগা। ওয়েট কর, এই মুহূর্তে রিমারে ফোন দিলে। হ্যালো রিমা, কুনানো তুমি? না, না, এই মুহূর্তে আইতে অইবো। বাক্কা অতদিন বাদে মিশনো গেছি না। না, না, 10 মিনিটর ভিতরে আমার লগে দেখা করো আইয়া, যত আও, গোডাউনো আও। আচ্ছা, ঠিক আছে, ওকে। এই, কই তোমরা? ওই, অত লেট অইলো কেন? ভালা আছো? আরে, রাস্তার মাঝে একটু জ্যাম আছে। এই, কিতা লাগি ফোন দিছত ক? এ, বাক্কা দিন ধরি মিশনো গেছি না, অভাব অনটন চলের। মিশনো যাইতে অইবো আইজ। এ, মিশন টিশন না করলে চলতাম কিলাখান? বাক্কা দিন আগে মিশনো মারিছি, বুঝছো? তোরে আনার উঠে আজকে তুই বুঝতে একটা ব্যবস্থা করতে অইবো, আমরা যেতে হবে। তুই আমরা দিনকুর ভিতরে একটা ব্যবস্থা কইরা দে আমরা। মানে চলার কোনো সিস্টেম নাই। ব্যবস্থা তো একটা দরকার হলে অখন পূজা। আচ্ছা, হুন, আমার কাছে ওখান থেকে গিয়া তুই বারো গিয়া দে। আমরা পুজো করতে অইবো। তারপরে কিতা করবি? একটা জাগা আছে আমার গেছে, আমি ওখানো যাইমু বিকালে, আর তুমরারে আমি সাথে সাথে ইনফরমেশন দিমু। আমি ওখানো যাওয়ার পরে আমি বুঝতে হই যাই। বিকালে কেনে বেলা অখন পূজা? আরে, আমার সময় দে তো, অখন তো নিয়ে তো যাইতাম তো হইব না, আমি গিয়া তুমরারে ইনফরমেশন দিমু, তুমরা রেডি থাকবে। আর সন্ধ্যার সময় কোনো সমস্যা নাই, তুই সন্ধ্যা পরেও তুই ফোন দিলাইবে, ওকে? আচ্ছা, ঠিক আছে, রাতে কিন্তু তুমরার লাগি যাইবাই। এই দেখিস, তোরে তো কথা নিয়ে, তোরে নিয়ে সব বেশি না, না, টেনশন করিও না। তারে যদি কই অনো বই থেকে যাই ওখানে। আচ্ছা, ঠিক আছে, আমি যে বেশেও যাই আর জেলেও যাই, আমি ইনফরমেশন লইয়া আইমু না, তুমরারে আমি জানাইমু নি, তুমরা এলাও থাকো আর কি। বুঝছো? আচ্ছা। সেদিনকে তো ধরা খাইলিছিলা, আজকে তুমরা তেল এমন ভাবে মাখবায়, যুগ চাইতে আরো বেশি দিছে। আরে বইন, কিতা কও, ড্রামর ভিতরে হামাইয়া মাখমু তেল? দেখো, যদি দেখো ধরা খাও না নি, তাইলে আমি আস্তা ড্রামর ভিতরে হামাই দেবো, ইতা চিন্তা তুই করা লাগতো না। আরে, ঠিক আছে। বেজাল। তেলটা কিন্তু সেরকম হইতে হবে, মানে খাঁটি সরিষার তেল। আরে, সরিষার তেল লাগাইয়া যাইমু। তেল তো হইছে, যা, তোর মতো বুদ্ধি আছে। তাইলে অঙ্ক তো রইলো, তুমরা রেডি থাকো, বুঝছো? আমি তুমরারে ফোন দিমু, তুমরা সাথে সাথে যাইবা। দেখবেন আমি এমন কৌশলে যাইমু, কেউ আমারে চিনতে পারতো না, আর চিনছেও না। তুমরা তো ধরা খাইলাও, কিন্তু আজ পর্যন্ত আমি ধরা খাইছি না, খাইতামও না। বাকিটা এখন তুমরারে লইয়া চিন্তা। ইতা টেনশন তুই করিস না। তেলর ড্রামর ভিতরে দুইগু আস্তা হামাই দিমু। আর না, বুঝলি নি? এমন তেল লাগাইমু, আস্তা দিন টাইনা ছুটাইতে পারতো না, ধরতে পারতো না। শৈল কাপড় লাগাইও না কিন্তু, কেউ আর কাপড় লাগাইতো না। এদিনকু কাপড় লাগাই গেছিল করি, চুরর ধরা খাইয়া পিটা খাইলো। আর তোরা লাগে আমারও হারাইলিছিল ফান্দো। আমারে তো খাবাইলো না, খাবাইলো না, মাই, হে উফতা খাইলো। আচ্ছা, যাই গে, ইতা মাইত্যা এখন কুনু সময় নষ্ট করা লাভ নাই। তুমরা রেডি থাকো, আর যে কে কতখান তেল মাখতায়, তার ইয়ে করো। আমি এখন যাই। ইতা চিন্তা করা লাগে, কোম্পানি থেকে আস্তা ড্রাম আইনা তো আছে করে। তে আমি এখন যাই গি। আর তুমরা রেডি থাকো, মতো। ও, আচ্ছা, জানাই দিব কিন্তু। আচ্ছা, ওকে। ফোন this, হ্যাঁ? আচ্ছা, ফোন দিমু নে। চাইরটা ভিক্ষা দিবেন গো আল্লাহর ওয়াস্তে। ইয়া আল্লাহ, ইয়া তৌফিক, চাইরটা ভিক্ষা দিবায়নি গো। ধরো গো, আমরার ঘরো ময় মুরব্বি কম আই, তুমি অনে আইলায়, এমন এক সময় কালো হবায় গিয়া বিকো। আল্লাহ ভালা করবা। ও, না যায়। ও দাদা ভাই, দাদা ভাই, 10টা টেকা থাকলে দাও। আর ভাই গিয়া লউগি। ইনো কুনু টেকা পয়সা নাই, দৌড়ো। আচ্ছা। বিদায় লও। ইয়াল্লা, ইয়া তৌফিক, চাইরটা ভিক্ষা দিবায়নি গো। তোর ভিক্ষা নিয়েও কিতা করবো? নিলে যা কথা, না নিলে কথা, কোনো লাভ হইতো না। আচ্ছা, তারপরে চাইরটা নেই, না নিলে সন্ধ্যা করবো। চাইরটা ভিক্ষা দিবায়নি গো। চাচি, 10টা টেকা যদি তার না বা যাবো না এখন। চাচি, দিলাও, দুই টেকা দেওয়া লাগে। তোমার বাড়ির টাকা আসলো, তোর না বা যাও। দেখো, বেটি, গিরিল খান লাগাইতে না নি, যা তে বুঝাইলাম নে। টেকার গরম কারে কয়, যাই তো কাম লইলাম। কিতা হলো যা, তোর ভাগ্য বালা। আল্লাহর রাস্তে চাইরটা ভিক্ষা দিবায়নি গো? ও চাচি, চাইরটা ভিক্ষা দিবায়নি গো? ধরো, কাম কাজ নাই নি তুমার দায়? আইছো ভিক্ষাত। কিতা করবো ভাই সাহেব, কেউ কুনু কাম দেয় না। তুমারে কাম দিত নায়? ওই যাও, থাকলে 10টা টেকা দেও। ও, আর খাইয়া কাম পাইলাম না, তুমারে টেকা দিতাম। কামো যাও। বুঝাই না বলা, ভিক্ষাও নে, টেকাও দিতাম। আয়। এই, এই, ও কই ঘুরে? ও ভাই, ও ভাই, ও ভাই, ও ভাই। সালাম আলাইকুম ভাই সাহেব। ওয়ালাইকুম সালাম। ওই, তোর জামাই উমাই নাই নি গো? ভাই সাহেব, জীবনেও বিয়া করছি না। মা বাপও নাই নি? জি না ভাই সাহেব। ই বয়সো তুই ভিক্ষা করে গো, দেখি আমার যে দরদ লাগে। মানষর দ্বারে দ্বারে ভিক্ষা করি ভাই সাহেব, কেউ 10টা টেকাও দেয় না, উল্টা লাত্তি উষ্টা মারে। কিতা করবো, কপাল গরিব। ইয়া আল্লাহ গো, তুই অত সুন্দর গো, আর তুই ভিক্ষা করে গো, যে দরদ লাগে। কেউ কাম দেয় না ভাই সাহেব। কাম দেয় না নি, ইয়া আল্লাহ। ভাই সাহেব, থাকলে 10টা টেকা যদি দিতে, কিচ্ছু পাইছি না, যে পেটো ভুক লাগছে। 10 টেকা, 10 টেকা দিমুনে, 10 টেকা দিমুনে গো। ওগুলো করছিলাম ভাই সাহেব, দিল তো না, আর 100 খান উনাইয়া দিলে। ও, তোর লাগি যে দরদ লাগের গো বইন গো। আপনারে দেখতে পাক্কা ভালা মানুষ মনে হইছে ভাই সাহেব। তে উবা, আমি লইয়া আইলাম। উবা, উবা, উবা। আল্লাহ আপনারে ভালা করবো ভাই সাহেব। বেটা যখন 10 টেকা দিতে রাজি হইছে, তে আমার কাম হইছে। বড় লোক কিপটা থাকে, ব্যাংকত রাখা বলতে। দেখি, কয়দিনে মাল আনি, ফলো করতে লাগবো। ইয়া, টেকার বান্ডিল। আল্লাহ, বেটারে তুমি বালা করো। তোর গো বইন, বাংলা নাই, ও 20 টেকা পাইছি বাংলা। ভাই সাহেব, আল্লায় আপনার বালা করবো ভাই সাহেব। হয়, দোয়া খান্তা করিস। আপনারে দেখলে ভাই সাহেব বুঝা যায়, এখনো দুনিয়াত বালা মানুষ আছে ভাই সাহেব। হয়, দোয়া করিস ভাই। বাবা নাই ভাই সাহেব, দোয়া করবেন যেন ভাই সাহেব। আচ্ছা, যাও, যাও, কান্দা কান্দা যাও। খাওয়া হয়ে গেছে, আমার ইমোশন হয়ে গেছে। হ্যালো, রনি, কুনানো? ও, তে তাড়াতাড়ি আয়। আমি তো পুলর নিচে। ও, পুলর নিচে আইও। ও, কুনাখানো আছে মনে হয়। ও, এসো, আইও। আচ্ছা, ঠিক আছে। ওকে। কিতা রে, অত লেট করে কিতা? কাম লইলিতাম, এবো লেট করে। কুন বেলা ধরি বার চাইছি আমি আইয়া, এ আবার কুন খবর দিলা? ইতা মানুষ লইয়া যাওয়া মুশকিল। বুঝলে? যাইতাম আর অমুকে বার অই গেছি, কাম লইলে লইলিতাম। করতাতে করতা না। ভাই। আইছত নি তুই? হয় ভাই। অত লেট কেনে? না ভাই, একচুয়ালি জো আসলে আইতাম লেট অই গেছে। তোর হকল সময় বেজাল। না ভাই, ঘর থাকি বার অইবার সময়। মিশনো যাইতে অইলে লেট করইন না। না ভাই, ঘর থাকি বার অইবার সময় উষ্টা খাইলিছি ভাই। তখন কিতা অইছে? এখন আমি যাইতাম নায় ভাই। ইতা মাতু মাতে যা। তুই হকল সময় করতে না, লাগি তোরে কইছি। না ভাই, আমার যাইতাম নায় ভাই আমি। একবার ঠিক করিলিম। না ভাই। ইতা মাত মাতিস না। না, না। যাওয়া লাগবো। যাইতাম নায় ভাই। কেনে? এমন ভাই। যা, আমি একলা যাইমু মিশনো, যা। কোন সময় তোর বেজাল? উষ্টা খাইলিছি, উষ্টা খাইলিছি, বলাইছি। এটা একবার অই গেলে এখন গাই, তারও একটা না একটা। ফজর আলীরে ডাকতাম। আলী, ফজর আলী। চুর আইছে আমরার ঘরো, চুর। ই কিতা? রিঙ্কু দিলার। ই কিতা? তুই যাইবে ওবায়দি, আমি যাইমু ওবায়দি গিয়া বার অইমু। আর হিঙ্কু দে রে বো, বুঝছো তুই? সাবধানে যাওয়া লাগবো, দুইওগিয়ে। কিতা করতাম? চালি লাগাইয়া ধরা লাগবো। যদি তেল দিয়া আইও শরীলো, রিস্কিয়া যাইবো গি। জলদি আয়। তুই ওবায় যাইবে, আরো আস্তে আস্তে বার অইস। আরো, আরো, আরো। লাঠি লো। লাঠি লো। লাঠি লো বে। বারো, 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 বারো। এক লগে যাইনি। আচ্ছা। আই যাও। ফজর আলী রে। ভাই, আই, ভাই, ফজর আলী রে, ধর, ধর, দেখছত নি, কইছলাম না নি রে, হিঙ্গাল চুর। এই দেখলে নি, কত বড় খন্তি আনছে রে, কত বড় খন্তি আনছে। পারাইলি দাম রে, হিঙ্গাল চুর। আচ্ছা, ধরো, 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 ধর রে, ধরো, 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 ভাই, ধরো, ভাই, ধরো, ভাই, ধরো। ধরো, ভাই। কিচ্ছু করছত না, মারাইস না। আমার লেভেল কর, লেভেল কর, লেভেল কর, লেভেল কর। দে, ভাইস্তে। ভাইস্তে, ফজর আলী, ভাইস্তে রে, ফজর আলী। ফজর আলী, ভাইস্তে রে। ও ফজর আলী, ভাইস্তে রে। ফজর আলী, ভাইস্তে। এই, আমি শুরু করছি, আমি কিচ্ছু তুই কিচ্ছু করছত না। তুই কিচ্ছু করছত না রে। এই, তুই কিচ্ছু করছত না রে। তুই কিচ্ছু করছত না। সিঙ্গেল ধরলাম তোরে। এই হিঙ্গাল চোর তোরে হিগে ধরছি। হেঙ্গা ধরছি রে। আমি কিচ্ছু করছি না। এই, রোশান, এই, রোশান, এই, এই, রোশান। এই, ক তুই, তুই আমার ঘরো আইলে কেমনে? ক তুই আমার ঘরো আইলে কেমনে? করছি না। ক। আমি আইছলাম রে ভাই, চুরি করছি না। ফজর আলী রসা লইয়া। রসা লইয়া, ফজর আলী, আমি ধরছি। ফজর আলী। ফজর আলী রসা লইয়া। একলা পারমু নি, আবার জিগায়। ও ভাই, আমি জীবনে চুরি করতাম না রে ভাই। তুই চুরি করতে নাকি? না, আমি জীবনে চুরি করতাম না। ফজর আলী রসা লইয়া, ফজর আলী, ফজর আলী রে, রসা লইয়া, এই ছুটি দিবে, ছুটি দিবে, ছুটি দিবে, ছুটতে কি? আর জীবনে চুরি রসা লইয়া। আর জীবনে চুরি করতাম না রে ভাই। জীবনে চুরি করতে না, জীবনে চুরি করতে না। হিঙ্গাল চুর রে, এই হিঙ্গাল চুর। আর জীবনে চুরি এ ফজর আলী, ফজর আলী, আয় বে, আয়, এরে ধর, এরে ধর, এই অনায়, অনায়। আমি আর জীবনে চুরি করতাম না। অনায়, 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 বান, বান, বান চুরারে, বান চুরারে, বান, বান চুরারে, বান চুরারে। দে বান দে, দে বান দে, সুন্দর করি বান দে। হ্যাঁ। একটু। দে। দে বান্ধি। ও, ফজর আলী, ফজর আলী, বান্ধে রে। ওই রে, ওই রে, ওই রে। আর জীবনে কত বড় সাহস আমার ঘরো আইছে। দে, ফজর আলী। দে, বান্ধে। মাই গো, মাই, কি সুন্দর কান্দা গো। মাই গো, মাই, কি সুন্দর কান্দা। সুজন, ও 22 রইল তে বাকি। ও, ফজর আলী। ওই, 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 সরি ভাই, আমি দে, বান্ধে। বান্ধে রে। জীবনে চুরি করতাম না রে ভাই। আর জীবনে চুরি করতে না। এ, তোর লগে আর কে কে ক? তোর লগে আর কে কে? আর কে কে? এই চুরার চুরা। তুই একলা তো অত বড় সাহস করার কথা নায়। তোর লগে আর কে কে ক? আমি একলা আছলাম। তুই একলা আছলে? ওই। হাছা কথা। ওই রো। হাছা কথা স্বীকার করিলা। স্বীকার করিলা। স্বীকার করিলা। এই দে, ঘন্টি দে। রিমা, ঘন্টি দে। রিমা, রিমা, রিমা। এ, রিমা কিতা? রিমা কে? ইগি কে? রিমা কে করে, রিমা কে কই দে। রিমা। ইগি কে? ইগি কে? ইগি কে? দেখো না, কোথা তালি বাইর করো, আইয়ে চুরি। তাও তো আর এই খালি রিমা না, আর কুনুগু? আর কুনুগু নি? না, না, হ্যাঁ? না। হ্যাঁ? তে রিমা জানলো কিলা? এই ফুরিয়ে জানলো কিলা? এই ফুরিয়ে জানলো কিলা আমার ঘরো টেকা? আমি কিতা কইতাম, আমি কিতা কইতাম, আমি কিতা কইতাম, আমার চাইরা দিলাম রে, আমি আর জীবনে বালা দেখো, বালা দেখো। চাইরা দিলাম, আমি আর চুরি করতাম না। ইগু জানলো কিলা, ই ঘরো টেকা আছে আইজ? আমরা প্ল্যান করি, ওগুরে ফকির বানাইয়া, ওগুরে পাঠাইয়া দে। এ, চুরা ভাই, কি জাত কাম লইছে, ও যে ফুরি এগু ভিক্ষাত আইছিল রে ভাই। ও সময় রে ভাই, আমার সন্দেহ লাগছে রে ভাই। ওই ফুরির মাঝে কুনটা একটা আছে, আমার সন্দেহ লাগছে। তুমি টেকার বান্ডিল দেখাইছিলে। ওই, ওই, আমি যে সময় ফুরিরে টেকা দিছি, এই ফুরিরে বান্ডিল দেখি দিছি রে ভাই। কাম লইছে। এ, চুরা রে। ও ভাই, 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 দে। আজকে অবস্থা খারাপ। হগুরে, হগুরে, এই, হগুরে নাই কি লাখো? এই, কিতার কিতা, তোর বউ নি? তো, এগু তোর বউ নি? হ্যাঁ? তে কিতা? ইগু কিতা? আমার পার্টনার, বন্ধু। পার্টনার? এ লবে, ও ফজর আলী। ভাই। ও ফজর আলী বাড়ি দে রে, ফজর আলী পার্টনার মারার রে। পার্টনার? ইতা কিতা পার্টনার রে? হ্যাঁ? দিনে কত জাতর পার্টনার দেখলাম রে। চুরিরও ওজন পার্টনার আছে বে, এরপরে ফুরি। এবলা যাইতাই কই? হ্যাঁ? দিন নাই গেছে, ইয়া দিন নাই গেছে। মালিক রে বাবা রে। সর্বনাশ করে দিছে। ডিজিটাল। ও, ডিজিটাল। ডিজিটাল চুরি। সিরা, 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 ডিজিটাল চুরি রে ডিজিটাল, বলে। ডিজিটাল, ওটা ডিজিটাল, হ্যাঁ? ডিজিটাল। ফকিরর ভাত মারাত খাড়া অইছে ভাই। এই সিরার সিরা। ফকিরর ভাত মারাত খাড়া অইছে। দিও। হারামজাদা চুর। ওগুরে আনতে কেমন? ফজর আলী। হ্যাঁ? রাইত হোক। ও ফুরিরে ফোন দিয়া আনতে অইবো। হয় ভাই। হয়। ওগুরেও দেখতাম। আমিও নবনো আছি। তুই যা রে ভাই ঘুমা। যা। সকাল উঠবে। 22 অইবো। আরে 22 দে ও ফুরিরে আইনা। সম্পূর্ণ ঘটনা আমিও নাইলে থাকমু নে। না, তুই রে ভাই, তুই যা। তুই আফেরতা মানুষ, যা, মিয়াসাব মানুষ। যা, যাগি। আমি আছি। আমি আছি, আমি ফজর নামাজ পড়িয়া তারে চকি দিমু নে। আয়, চকি দিবি। আ, সিরার, সিরার। হারামজাদা চুর। সিরার, সিরার। আমি যাইরাম ভাই। পালার গিয়ে তারে পর দিও। সিরার, সিরা। এই, চিরা কত বড় সাহস। কন্তি দিয়া আইছে, টিঙ্কু দিলি তো আমার ঘরো। আঙ্গা চিরার চিরা। হ্যাঁ? আর ফুরি ওগুরে ভিখারি বানাইয়া কি সুন্দর ছাড়ছে। মাই গো মাই। ইয়াল্লা, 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 দুনিয়ায় গেছে গিরে। ও আর কত কৌশল করতায় বে। এই চুরর চুর অকল। এই চুরর চুর অকল। ও ভাই, না রে বা। আর কত কৌশল করতায়। এই চুরর চুরা। ও আমি বইলাম, আজকে রাইত পাইব। রাইত পাইব রে চুরর চুর। এই, আর কত বাড়িত চুরি করছো? এই চুরর চুর। চুরি করছি না রে, ও বই আর কোনো আমার উপরে পয়লা, ই যে অভিজ্ঞতা তুই দেখাইছত, মাই গো মাই, ও ভাই দিতে। এ নাম্বার দে। নাম্বার দিতাম কিলা, তে আত নি বান্দা। আত বান্দা মারাইস না, ক। ক। 017। বাপ। হ্যালো, হ্যালো, ও রিমা নি, ও কাম লইলিছি। বাঘ নিতে নাই নি, আইও জোর পুলর উপরে আয়া, মানুষ একজন দিলাম পাঠাইয়া, আমি যাইতাম পারলাম না। তো 10টার সময় তো। ও 10টার সময় আইও। পুলর উপরে আইস। ও মানুষ একজন দিরাম পাঠাইয়া। ও আমার বাড়িত লইয়া আইবা নে তাইন। আচ্ছা, আচ্ছা, ওকে, ওকে, আচ্ছা। এই সুরজ, এই। ও ভাই, ও ভাই, ও ভাই। ইতা না, ও ভাই সাহেব, আমি আর জীবনে চুরি করতাম না। ইতা কৌশল কোন দিন থাকি? আর ভাই সাহেব, ইতা আমি না, সব তারি মায়। সব তারি মায়? সব তারি মায়, ও ভাই সাহেব। এই চুন্নিরে ধরি আনতাম। এই বজর আলী কই ভাই? এই বজর আলী। এই বড় ভাই। আরে ইয়া, এই, ও ভাই, ও ভাই। এই চুররে, চুররে দেখিয়া রাখিস। এই চুররে দেখিয়া রাখিস, আমি এই চুন্নিরে ধইরা লই আইরাম। এই চুন্নিরে লই আইরাম। শালার চুন্নি, যাইবায় কই? তুমি তাইলে চুন্নি, হ্যাঁ? হায়রা। এই চুন্নি, এই চুন্নি, তুই চুর, হ্যাঁ? তুই চুর। এই চুপ, লড়াচড়ি করবে না কইলাম। নারী নির্যাতন মামলা দিব, ও ভাই আয়। ও ভাই আয়, তুই নারী নির্যাতন মামলা দিব। ও ভাই আয়, আমি চুন্নি, চুন্নি চোর। ভাই, আমি কিচ্ছু করছি না ভাই, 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 আমি কিচ্ছু করছি না। চুন্নি, কি জাত সাহস না ভাই, না ভাই, বাবা, ভাই, শুনো, শুনো ভাই, আমি আয়, আয়, উঙ্গা চুন্নি, উঙ্গা চুন্নি, তোর চুরে দই গেছে। আমি কিচ্ছু করছি না। তুই কিচ্ছু করছস না, তুই ভিখারিনী, তুই ডিজিটাল, হ্যাঁ? ও আইসা, ও লই আইছি। ও দেখ, লই আই, লই আই। উভাবে মারিস না রে, বান দে আগে, আগে বান দে। আগে বান দে। ও, উঙ্গা ডিজিটাল ছিল। অনবো, অনবো, উঙ্গা চুন্নি, অনবো, দে, বান দে, বান দে, বান দে, চুন্নি। এর মাঝে দামি ফোন দেখরাই নি। দামি ফোন হইছে, উঙ্গা চুন্নি। কিতা সুন্দর বিকর মাঝে আয়, বিক আই আর কিতা চুরি করে, উঙ্গা চুন্নি, বান দে, বান দে। আমারে লাগে নি চুরর মতো না, আমি তুই চুন্নি তো সর্দারনি, এই চুন্নি সর্দারনি, এই চুন্নি সর্দারনি, চুন্নির সর্দারনি। অনবো, অনবো। ধরা খাইলে কিলা? ধরা খাইলে কিলা? ধরা খাইলে কিলা? বান দে, বান দে, দিওটারে। আমি কিচ্ছু করছি না। এই চুন্নি, এই চুন্নি। আমি কিচ্ছু করছি না, আমার তো কানো কানা দোষ নাই, আমারে আম দি তোমরা বান্ধা দিলা, আমারে ছাড়ি দাও ভাইয়া। ভাইয়া, আমি যাই। এ সবটা কইছে, এ সবটা কইছে, এই সবটা কইছে, এই সবটা কইছে। সবটা কইছে, আমার মোবাইল ওই বুঝা গেছে কি? দেও ভাই সাহেব, এই, মানুষ হইবার আগে আমি হকটা দিই, আমি হকটা দিই। এই, এই সিরা, এই সিরা বুয়া। ও ভাই, না, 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 তোর বউ নি রে। এই সিরা বুয়া। হ্যাঁ? তুই খোরাতালি বাইরে চিনছস না। ই গার বিচারি। তুই ওখানে ওই চুরি করিলাস। ওখানে ওই, ওখানে ওই চুরি করিলাস। হগুরে ধরতাম পারছি না, হগুরে ধরতে পারলে কাঁচা খাইয়া ফালাই দিমু বে চুরা ফুয়া। ওর নাম কিতা? এই চুন্নি, এই চুন্নি, এই চুন্নি। ভাই, আমারে দেখতে লাগে না, আমি চুর, কিতা হবে? এই চুন্নি, কই দেখতে লাগেনি চুর? এই চুন্নি, চুর কয়, এই চুন্নি, তুই চুরর সর্দার নি? এই তোর শরম লাগে না নি? চুন্নি। হ্যাঁ? এই। ইয়া আম্মা। কত বড় ফুড়ি। তুই নেই গেছে কি? হাত পাকে খাইয়া ফুড়াইতে পারছ না। নেই গেছে কি? তুই কেনে চুরি করস? এই, তুই কেনে চুরি করস? এই, এই, কি তোর জামাই নি? তোর জামাই নি রে? তোর জামাই নি রে? না গো, জীবনে বিয়া করছি না। বুঝ পানি আয় না। তোরা খাইছি তো খাইছি, আমার নাম কইলি কেন? এই, কইতাম না নি। তোরে না মনে কইছিলাম। ওই দেখে বলা। তোরে না মনে কইছিলাম, করে আমরা লগে রাখছো না। আর তুই নু চুরর সর্দার নি? দেখে বলা। তুইও চুরর আলো দেখো। এই যে পানি দাও, পানি দাও। এই, পানি দাও। এই, পানি দাও, পানি দাও। এই, চুন্নি, এই। এই, চুরি করতে না। আর কত গো আছইন তোমরা লাইনো? কত গো? আর নাই, আমরা তিনজন। আর ও কুনানো কুনানো চুরি করছো? অগুরে আনতাম। হ্যাঁ? হ্যাঁ। আর কুনানো কুনানো চুরি করছো? কইতাম না। এ, কতদিন কিতা? বাড়ি তো, বাড়ি তো। কতদিন ধরে না? কইতে দে, বাড়ি তো, বাড়ি তো। আমার একটা সিঙ্গল তো। কইতে দে। অকটা নে। তুই একটারে দে, আমি একটারে দিব। এই, এই, বাড়ি দে। বাড়ি দে। কুনানো চুরি করছো, স্যার? এই, বদর আলী। পুলিশ আনতে হইব। পুলিশ আনতে হইব, ধরে, ধরে। আচ্ছা, বন্ধ। বন্ধ। আর করতে না? না, তবা, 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 আমার দাদার তবা, আমি আর জীবনে তবা। এই, এই, বিয়া করছ না রে? বিয়া অইলে তো আর চুরি করা লাগতো না। এই চুন্নি! চুরি করে বিয়া করবো। কেনে? ওগু বিয়া করবো? না, এই তো টাকাই। কেনে? এগু তো তোর বাপ না। হ্যাঁ। আজকে দুই করে বিয়া করবো। জামাই দিকে দিমু, আমি জামাই দিকে দিমু তোর বাবারে। তারপরে চুরি ছাড়ুম চুন্নি। এই চুন্নি! আর চুরি করবে নি? ছাড়ি দিমু। হ্যাঁ? ছাড়ি দিমু। ছাড়ি দিবে, ছাড়ি দিবে। এই ডাকাই। তোরে তো দেখতে হইবে একবারে কাঠি ডাকাই লাগে রে। এই ডাকাই। এই ডাকাই। তোর দাড়ি মুছে একবারে সম্পূর্ণ সবটা ক্লিয়ার হয়ে যাবে। আমি বড় ডাকাই তো, কাউকে আরে চুর বানাইছি। আমি আর চুর বানাইছি। আরে তো করবে। এই, গাঁও তো আর কুনু করে দেখলাই না। মরছো ইয়া। করাতালি বাইর করো। এই, তোমরা দুইওগে তওবা করো। আইজ থাকি তওবা করতে অইবো, আর জীবনে চুরি করতায় না। আত বন্ধ তো। তওবা কিলা করতাম ভাই সাহেব? আত দিও, ওখান বাইন্দা তো রাখছো। না, আত তো এখন ছাড়া যাইতো নায়, আত তো পরে ছাড়মু। তে তওবা করতাম কিলা কও? করাইমু, করাইমু। এ, চুরর দাপড় দেরানি দুইওগে দৌড় মারি দিত। না, দৌড় দিব না, পারতাম না। হ্যাঁ? আচ্ছা, ইগা দৌড় মারতে নাই। দেখিস? না, দৌড় দুদিন দৌড় দেস। দুদিন আর চুরি তওবা করতাম কিলা, আর তোর ফাউত দিলে আমি চাইতাম কিলা? এ, খুইলা দে। এ, বদর আলী, খুইলা দে। ভাই, খুইলা দে দুইওটারে, হয়। খুইলা দে দুইওটারে। এই, এই, হাছা কইরা তো চুরি ছাড়ি দিবায়। 67। 67। আরে, আরে, আরে। 300, 300, 300। 300। 300, চাইরা দে। চাইরা দে। এই, সারা দুনিয়াত ইয়া, আমার ই বাঙ্গা ঘরো কেনে ইলা তোমরা? এই বড় বড় বিল্ডিং আনতে ইয়া, হ্যাঁ? এই, এই, চুরি, চুরি। ভাই সাহেব, বিল্ডিং তো আমায় চুরি করা যায় না। এর লাগি আপনার ঘরো আমরা গেছিলাম। এর লাগি আমার ঘরো গেছিলে? ওই ভাই সাহেব। এর লাগি আমার ঘরো গেছিলে? ও ভাই সাহেব, ও ভাই সাহেব, আর জীবনে চুরি করতাম না। এই ইঙ্গা ডাকাই। এই চুন্নি। এই চুন্নি। এই চুন্নি। ভাই সাহেব, ধনীর ঘরো চুরি গেছিলাম, হকলতা তো রাখছে না ব্যাংক। ব্যাংক নিয়া তুই আছে। ধনী আরো বড় চুর হই যায়। তা যে কিপটা ভাই সাহেব, ধনী কইরা, যে কিপটা। যে কিপটা। কি যা সুন্দর শিকার। ও ভাই সাহেব, ভাই সাহেব, ভাই সাহেব, আর জীবনে তো। আর জীবনে তো। ভাই, ওই দাল জীবনে চুরি করতাম। এই, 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 এক গুর খানা ধরো। ভাই সাহেব, এই, এক গুর খানা ধরো, কইছি। এক গুর খানা ধরো। এক গুর খানা ধরো। এই, বদর আলী, ভিডিও কর। ভিডিও কর। ভিডিও কর। ভিডিওটা কইরো না রে ভাই সাহেব। ভিডিও কর। সোশ্যাল মিডিয়ার সব, সব, সব সাইডে দেবো, যাতে আর জীবনে যাতে না। এই, এই, পাও ধরে লইতে না, এক গুর খানা ধরো, খানা ধরো, এক গুর খানা ধরো, এই, এই, খানা ধরো, আর ইটা করবায় নি। আর করতায় নাই তো। আর এই ভিডিও কর, এবলা যাও, আটি আটি। আটি আটি যাও, আটি আটি যাও, বাড়িয়া যাও। আটি আটি যাও, বাড়িয়া। আটি আটি যাও। পানি দে, আরামি। ও দুলাভাই, দুলাভাই, ও দুলাভাই। পান কিতা জর্দা দি খাও নি? আবার জিগায়, জর্দা? জর্দা ছাড়া আমি কিতা পান খাইনি? তোর বইনে তো আমারে যা কষ্ট দের। হাছা নি? অয়, অয়। তো চলো, জর্দা দি পান খাইবা না 2 টেকার কানমলা খাইবা? তোর বইনে আমারে জালও খাইবার দেয় না, পানও খাইবার দেয় না। বড় কষ্টর মাঝে আছি, অত তো। হাছা নি? ওই, ওই, তুমরা বাড়িত আইও, দেখোস না নি, কি জাত শয়তানি করছে। তে আইজ তুমারে জাল খাওয়াইতাম। খাইতে পারবায় নি? জাল? কত জাল তুই আমারে খাওয়াইবে? হাছা নি? ওই, ওই। খাইতে পারবায় নি? যাত্রা পারবায়? পারমু, পারমু। আগে এক পান খাওয়া, ও দেখ, ভাত খাইয়া উঠে আইছি, তুমি পান দিছে না। ওরা বলাইয়া দুলাভাইর একটা পান দেও। ওরা বলাইয়া। আমার মতো করা হবে এই এলাকা। দুলাভাই, কিতা অইছে দুলাভাই? আইও, পানি আনো। খাইছো নি পান? খাইছো? পারছো নি? খালি তো কও, খালি পান খাইতা, পান খাইতা। পান লাগিয়া নি মরি গেছলায় অনে। ইয়ার দ্বারা তো শরীর দুর্বল অই গেছে। বুঝছি। এর দ্বারা একটু একটু বান লাগছে, তবে কিতা কিচ্ছু না, ইটা ঠিক অই গেল রে। তুমি তো বেকার ইয়ে করছো, বুঝছো নি, কষ্ট করছো। বুঝছি। ও দুলাভাই, আইও, তুমারে চটপটি খাওয়াইতাম, আইও। চটপটি খাইমু আইজকে জাল দিয়া, কৃষ্ণা মিঠাইয়া জাল দিয়া চটপটি খাইতাম। দেখো, পান খাওয়ালে না আমার বান লাগবো না চটপটি খাওয়াত গিয়া। না বে মাকাল, তুই বুঝছত না নি? হে? পান তো ই জর্দা যেন দিছে, হে তো বুঝছি, বুঝছি। আমি যে একটা খাই, ইটা দিছে না, বুঝছি, বিলাইছে আরো একটা। আইও, বুঝছি। চটপটিত দেখবে নে জাল, যা আছে। এ তার যা জাল আছে, সব দি কইছে আমারে দিতে। আমি খাইমু আইজকে। বুঝছি তো, যত গর্জে অত বর্জে না। ও মোল্লা ভাই, জি ভাই। বেশি করি জাল দিয়া এটা দেও, আর এটা নরমাল দেও। বলাই দিও জাল। তুমার দোকানর যা জাল আছে দিলাইও। জাল কোনটা দিছো? জাল দেও। ভাই, নাগামরিচ দিছেন, নাগামরিচ? ও দুলাভাই, জাল লাগে দিবা। মজা। জাল লাগে নি? মজা। জাল দিতে হইতাম নি আরো। কিরা দিলাই? পারমু। জাল নাই নি? গান গাই জানিবা? বাঁশি বাজাই দে। না, না। জাল নিবা। কি হইছে? জাল নিবা? পানি দে, হারামি। কইছিলাম বিলামি করতায় না, পারতায় না লাগে, ইটা খাও যাও। বলে খাও। আমার নাতিন কোথায় কিতা করে আল্লায় জানে। বাক্কা দিন বাদে তাইরে দেখছি না, একবার তো দেখিয়া যাই। দরজা উরজা খুলা থইয়া আমার নাতিন কই গেল? এ নাতিন, নাতিন ঘরো নি বে? দরজা উরজা খুলা। এ নাতিন, না ঘুমাই থাকলো? নাতিন কই গেল বে? এ নাতিন! ইয়া আল্লাহ, দাদা নি বা? দাদা নি কইরা, কোন সময় ধরি আইয়া ডাকরাম? না দাদা, আমি একটু কামো আছলাম রে বা। ও, দাদারে এক গ্লাস পানি দেও, যাইতাম বাড়ি কইতে তুমারে বহুত দিন বাদে দেখছি না, দেখিয়া যাই। তুমার লাগি আলাদা এক মায়া তো বুঝো না নি। মাই গো, যে দেখি নাতিনর লাগি প্রেম উতলাইয়া উঠছে রে বা। ও। ওলা শখ অইছে নি আমার আতর এক গ্লাস পানি খাওয়ার লাগি? ও না জানি, তুমার আতর পানির পিপাসা তো আমার সব সময় থাকে। যাও, লইয়াও এক গ্লাস পানি। ও দাদা, ঘরো আইও। না রে বইন, ঘরো গেলাম নে দাদা, যাইতাম আর অখনো, বুঝছত নি? এক গ্লাস পানি দিলা খাইয়া যাই। দাদা, উবাও, আমি পানি লইয়া আইরাম। যা গো বইন, লইয়া আয় গি যা। নাতি কিজাত ভাগ্যবান, কি সুন্দর এক নাতিন পাইছে। একটা দিন তার মাঝে মাইর ব্যাংকেও লাগে না, যদি লাগতো তে আঙ্গুল দিলাইলাম। তুমি যেলা সুন্দর, পানি ওলা সুন্দর, বুঝছো নি? তুমারে দেখলে ওলা পিপাসা মিটে, পানি দেখলে পিপাসা মিটে। ওই যে খাইলা, আর অত ঢং করা লাগতো না। ও দাদা, একলা একলা কিতা মাতো? না গো বইন, কুন্তা মাতরাম উতরাম না। ও তোর কথাউ মাতরাম আর চিন্তা কররাম। আমার আবার কিতার চিন্তা? না কই নাতিয়ে ঠিকঠাক মতো আদর সোহাগ করে উরে নি। ও দাদা, ইতা সব তো ঠিক আছে। মনে হয় গাই ফিসকি গেল না কিতা? কিতা চিন্তা করো দাদা? না কই খানি কাপড় ঠিকঠাক মতো দেয় নি। দাদা, তৌফিক আনমান সব তো দিরা, দেখরায় না নি। মাঝে মধ্যে মনে হয় তুমার বাপর বাড়ি থাকি তুরা আনা লাগে না নি? ওই দাদা, না আইন্না কিতা করমু? তাইন যেবলা চালাইতা পারইন না, এবলা তুরাতুরি আনি, ভাইতারারে কইলে কেউ না করইন না। ও গাই লাগি গেছে। কিতা চিন্তা করো দাদা? আর কইস না রে ভাই। ও আনাআনির নাম অইলো যৌতুক। তোর মতো অত সুন্দর নাতিন পাওয়ার পরেও যৌতুক দেওয়া লাগে, ইতা দাদায় সহ্য করতাম পারি না। আচ্ছা নাতিন, তোর মতো অত সুন্দর ফিসফিসা নাতিন ইনো দিল তারা, ই কালা বাটার লাখান এগুর গেছে দিল কিলা? মনো কয় গো বইন, ঘরো থাকতে তোর কুনু দোষ আছিল। ই কিতা কও দাদা, আমার আবার কিতা দোষ থাকতো? না কই, তোরে বিয়ার সময়ও দেখিয়া দাদায় চিন্তা করছি, তুই যে সুন্দর, তোরে যে কুনু লন্ডনি পুয়ায় নিলো নে। এক তো এ কালা, তার উপর গরিব। দাদা, যার ভাগ্যে যারে রাখছইন আল্লাহ, তার সাথে তো মিল অইবো। ও নাতিন, ইখান তুমি ঠিকউ কইছো। এর লাগি যৌতুক দিত কিতার লাগি? ইতা দাদায় বালা পাই না। ধরো, যাইগি, দাদার বাক্কা কাম বাকি আছে। আচ্ছা দাদা, যাও। এরে নাতিন। কিতা দাদা? জো করিস, আমি যেন ইতা মাতলাম, নাতিরে কইছিস না? না দাদা, ইখান কইতাম কেনে আমি? আমার নাতিন এমনে বালা আছে। দাদায় তো ঠিকউ কইছে। ভালা বুদ্ধিও দিছইন। আচ্ছা, এখন থাকি আর একটা টেকাও দিতাম না। এ নাতি, কিতা করে, ভালা নি? অয় দাদা। ইয়া, যে সুন্দর নাতিন পাইছত রে ভাই, তোর কপাল খান তো একবারে উঠানোর লাখান। খুশি আছি, খুশি আছি। ও যাইরাম টেকা আনাত। টেকা আনাত যাইরে নি? যা, তোর কপাল খুলছে, যেমন পাইছত নাতিন করকরা, তেমন পাইছত পয়সার খনি। আল্লায় দেখ। দেখলা নি যে প্যান্ট গেঞ্জি লাগাইছি, ও যাইরাম টেকা আনাত। একটু খেয়াল নজর কইরা চইল্লো তে, বুঝছো নি? আর দাদারে তো দাওয়াতও দেও না, মাঝে মধ্যে দাওয়াত একটা দুইটা দিও, আইয়া খাই আর না খাই দেখিয়া যাইমু নে। আর নাতিন তো খুব মায়া লাগে, হ্যাঁ? আচ্ছা, দাওয়াত খাইবা? ওই, ওই। এ দুন্দি গিলান না আমার ঘরে দুই দুই গিয়া আমার আল্লাহও জানাই। এরে, কই যাইরা? আনামাতে দেখি বারইয়া যাইরা গি, কুন্তা মাতাও না দেখি। কেনে, বাজারো যাইরাম। তো বাজারো যাইরা, কুন্তা মাতাইয়া যাওয়া লাগে না নি, কুন্তা লাগবো কি না? ও বাজার খরচ ইগুন আনিও, ধরো। দে টেকা দে। আমি টেকা দিতাম কুনান থাকি? কেনে, লাল ভাইসাবে নি এদিন 10,000 টেকা দিলা, ইগুন কিতা করলে? আমার ইগুন তোর দরকার আছে। তোর আবার কিতা দরকার? আমি কাপড় চোপড় কিনমু। কেনে, তোর কাপড় চোপড় নাই নি? তুমি কয়খান কাপড় আমারে কিনিয়া দিছো, কও চাই তুমি? আমি না দেই ভালা কথা, তোর বাপর বাড়ি থাকি তো তুই আনরে। কেনে আমি বাপর বাড়ি থাকি আনতাম? আর কুনু যৌতুক আনানি নাই, বুঝছো নি? কি কিতা বে? তাই এই জন্য শুনে মাতে কেনে? এ, তোর কিতা অইছে ক চাই? আমার আবার কিতা অইতো? এই, তুই আজি অন্য সুরে মাতস কেনে? অন্য সুরে কিতা মাততাম? আমি বরাবর যেলা মাতরাম, তুমার লগে অলাউ মাতরাম। ইলাখান তো তুই কুনু দিন মাতস না, আইজ মাতস কেনে? অতদিন বাপর বাড়ি থাকি আনছি, আর আনা সম্ভব নায়। তারা কেউ কিতা তোরে কুন্তা কইছে নি শুনি? তারা আবার কিতা কইতা? তে ইলা মাতস কেনে? এমনেউ মাতরাম। আচ্ছা যা, 1000টা টেকা দিলা, আর কইতাম নায়। খরচ গেছে না নি? আচ্ছা, উবাও, 1000 টেকা দিরাম, আর কুনু দিন আমার ধারো আর কুনু টেকা চাইতা পারতায় না। আচ্ছা, যা, কইতাম নায়, যা। তখন কিন্তু অসুবিধা খারাপ অইবো। হুনো, মনো থাকে যেন। সকাল আইও। বাক্কা ধান্দা পাইলাইছইন। ই ধান্দা পাইছইন যেন তাইন। আমার ধারো খালি টেকা খুজইন, টেকা খুজইন। বুঝলাম না কিতা বিষয়, কুন ফুকাই আমার ঘরো হামাইলো, আমার দুধাল গাই দেখি দুধ দেওয়া বন্ধ করিলো, ইটা বুঝার বিষয় আছে। এ নাতিন, নাতিন কই রে? এ নাতিন, কই গেল রে? দূর ও ভাই আয়। মা, এই আজকে যে সুন্দর বুলবুলির লাখান আমার নাতিনরে লাগে, হ্যাঁ? দেখতে অইবো না নি, কার নাতিন? ও, কিতা খবর বল? আর কইও না দাদা, আইজ তানরে 1000 টেকা দিছি, দিয়া কইছে আর কুনুদিন আমি টেকা উকা দিতাম পারতাম না। ও একটা বালা কাম করছত নাতিন, অইলে দাদারে তো তুই চউখে দেখস না। দাদা, কিতা কইলায় তুমি? বুঝলাম না। না বুঝলে তো আর নাই। ও দাদা, তুমি যদি আমারে নানি দুই খেয়ার জমিন দিলাও, আমি তুমার অইযিমু। কিতা হাছা কস নি নাতিন? ও দাদা, পাক্কা হাছা মাতরাম। আমার নাতিগুরে কিতা করবায় তে? মানে ফালাই যাইমুগি, যেলা কইরাম অলা। তুমি যদি হাছাউ আমার লগে আইও, তে তুমি নিশ্চিত থাকো, তুমারে তিন কিয়ার একবারে তুমার নামে রেজিস্টার কইরা দিলাইমু। তিন কিয়ার যদি দিলাও দাদা, তে আইজউ তুমার লগে আমি যাইমুগি। হায় রে হায়, কইলাম করি তুমি আইজকেউ যাইতায় গিনি। আইজকে না, তুমারে 2-3 দিন পরে নিমু। কেনে? 2-3 দিন পরে কেনে নিতায়? বুঝো না নি, তুমার লাগি নয়া নতুন বিছনাপত্র কিনা লাগবো। কিন্তু তুমি আইজ থাকি আর নাতির লগে থাইকো না। তো আমি কুনানো থাকতাম? হায় রে হায়, তুমি বুঝো না নি? তুমি তো আইজ থাকি আমার অইগেলায়, তে নাতির লগে হেমনে তুমি কেমনে থাকবায়? আচ্ছা দাদা, আমি লামাত আর তানরে দিলাইমুনে বিছনাত। বুঝছো নি দাদা? অত বুঝছো, নাতিন আমার পাক্কা জ্ঞানী। তে দাদা এখন যাইগি। ও দাদা, কুন্তা খাইয়া যাও, খালি মুখে যাইতায় গি? হায় রে হায়, হুনো না নি, চাইরোবায়দি আজান দে। আজান না অইলে তো খাইয়া গেলাম নে, এরপরে তো তুমি আমারে খাওয়াইবায়, অউ সব সময়। যেহেতু তুমি আমার অইগেছো, তুমি আমারে খাওয়াইবায় না নি? অখন নমাজো যাইতাম দাদা, যাইগি, হি? ঠিক আছে। ভালা থাকিও। জি, আচ্ছা। আচ্ছা। আর খবরদার ইতা নাতির লগে মাততে অইতো না। তুমি আর আমি তো এক। বুঝো না? তুমি কিতা কও? আগের বার যে মাতছিলাম, আমি কিন্তু মাতছিলাম না তোমার না, না, তোমার তো ভালা লাগে না। তুমি জানো না, নি গিয়া জিকাই লাইলাম। আচ্ছা, যাইগি, এখন আজান অইগেছে, নমাজো যাইতাম। ও দাদা, ও দাদা। ও দাদা, আমার বউরে লইয়া কই যাও? কি মাইলে নোরা আবার কইতে গেইলে বে? এই, নাতিনরে লইয়া কই একটু বেড়ানিত যাই, হাসি খুশি কইরা একটু বেড়াইয়া বেড়াইয়া আইমুনে। মিছা মাতো কেনে দাদা? আমি মিছা মাত ভালা পাই না। হাছা কুনটা? দাদা, তুমার ঘর থাকি আমারে বাগাইয়া লইয়া যাইরা। ও কিতা কছ দাদা, ইতা হাছা নি? এ নাতি, তাই আমার লগ ধরছে রে ভাই, আমি কিতা করতাম? ও দাদা, তাই যুদি তুমার লগ ধরছে, তে আমারে কইলে তো আমি নিজেউ নিয়া দিয়া আইলাম অনে। তে আর কিতা বে নাতি, দিলে আমি লইয়া যাইগি। আচ্ছা, নিবায় নে তে, আমার এখান কথা হুনো। কও, তাড়াতাড়ি কইলা। হায় রে হায়, তাই এবো আমার বউ রইছে, আগে আতখান ছাড়ো। আত ছাড়ছি, কও। দাদা, তুমার যে সোনালি মুরগি পালছো, আমি দেখিয়া আইছি চিলে লইয়া গেছেগি। এ নাতি, ই কিতা কস? আমি নু খাঁচার ভিতরে রাখিয়া আইলাম। ও দাদা, আমি ঢং করি করি চাইয়া লিছি, আমার চিলে সবসময় লইয়া গেছেগি। তুই আমার মুরগি ছাড়স কিতার লাগি, হে? কলা ছাড়ো, তুমি আমার বউ লইয়া যাইরায় গি বাগাইয়া, আমার সহ্য আর। আর সাধারণ এক মুরগি ছাড়িয়া দিছি, তুমার সহ্য আর না। এখন তুমারে কিতা করতাম? ই? দুলাভাই, দুলাভাই। দেখুন তো আমাকে কেমন লাগছে। আজ পকেট খালি হবে, এতে কোনো সন্দেহ নাই। এভাবে হাঁ করে তাকিয়ে কি দেখছো? তোমাকে না, তোমাকে পেতনির মতো লাগতেছে। কি? সত্যিটা বললাম। কি? দাঁড়াও, দেখাচ্ছি মজা। থামো, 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 থামো। বসো, বসো, বসো। তোমার আমার মিট, হ্যাঁ? ওকে? ওকে। আচ্ছা, ঠিক আছে। তুমি না। আমি কি? তুমি না সুইটি দুলাভাই। ওরে আমার শালিকা রে। আজ না, আজ না আমার পার্কে বেড়াতে ইচ্ছে করতেছে। যা ভাবছিলাম তাই হলো। কোন পার্কে বেড়াতে চাও শালিকা? কেন, ড্রিমল্যান্ডে? না, না, আজ না, অন্যদিন যাব। আজ না, আমার একটা জরুরি কাজে দূরে যেতে হবে। তুমি আমারে কিপটে দুলাভাই। বাবা, কাঁদছে তো কাঁদছে, চোখ দিয়ে একটু পানিও আসে নাই। কেঁদো না সিন্না। যাও, তোমার সাথে কোনো কথা নেই। লাকি, তুই কেঁদো না, তোমাকে নিয়ে পার্কে বেড়াতে যাবো, হ্যাঁ? সত্যি? তুমি আমার লক্ষ্মী দুলাভাই। আরে আমার টিনটিনি, চলো পার্কে যাই। চলো, তুমি আমার সুইট দুলাভাই। আরে আমার লক্ষ্মী শালিকা রে, কি আর করবো? বউয়ের আদর পেতে হলে তো শালিকার আদর রাখতেই হবে। এই হুনরায় নি? কিতা? আব্বায় ফোন দিছলা। ও, আম্মা বেমার। আচ্ছা। তুমি দোকানো যাইবার সময় বাড়িত উঠিয়া যাইও। ও, আচ্ছা, বউ বুঝি কিতা কইছইন আব্বায়? আব্বায় কইছইন আম্মার শরীর বেশি খারাপ, তুমি দোকানো যাইবার সময় যেলা পারো আমরার বাড়িত উঠিয়া যাইও। হুনো, আইজকে এমনিতেউ ঘুম থাকি দেরিতে উঠছি, এর উপরে যাইতাম আবার তুমরার বাড়িত। দোকানো কাস্টমার কিমান খালি আর আর ফিরিয়া যার, বুঝছো নি? হে রে, আমরার বাড়ি যাইবার কথা কইলেউ তুমার মাথা বেদনা উঠি যায়। আচ্ছা গো সোনা, যাইমু নে। এরে হুনো। কিতা? এরে, আম্মার লাগি বেশি কুন্তা নেওয়া লাগতো নায়। 2 কেজি আপেল, 1 কেজি আঙ্গুর নিওগি। আর যুদি পারো, দেখো একটা কমলা নিওগি। আচ্ছা, তুমি চিন্তা করিও না, আমি নিমু নে। এরে হুনো। কিতা? তুমারে রে সোনা, যেতার কথা কইমু অতাউ নিবায়। যাচিয়া আর দেরি কুন্তা নিতায় না। ফেসালর মাত না মাইত্তা, আর কিতা নিতাম কইলাও। আচ্ছা এরে, বালা দুই প্যাকেট বিস্কুটও নিওগি। আচ্ছা, নিমু নে। খালি নিমু নে নায়, আমার বইন এগু ঘরো আছে, ওগুর লাগিও আগর বাগর কুন্তা নিও। আচ্ছা, নিমু নে। এরে হুনো। আবার কিতা? আর কুন্তা নায় রে সোনা, হেরান অইও না। হেরান নায়, কই দেও। এরে, আমার ভাইয়ে বার্গার খাইতে পছন্দ করে, দুইটাতা বার্গার নিওগি। আচ্ছা, নিমু নে। আব্বায় দেখছো না নি, তুমার যে প্রশংসা করইন মানষর লগে। আব্বার লাগি তাইনর সকল দামান অকলে এক কার্টুন ভরি সিগারেট আনইন। এরে, তুমি বেশি নায়, মাত্র দুই প্যাকেট সিগারেট নিওগি আব্বার লাগি, আব্বা খুশি অইবা, বুঝছো নি? আচ্ছা, যাও, নিমু নে। এরে, তে আর বেশি লেট করিও না, যাওগি। খালি মুখে যাইতাম গি নি? কুন্তা খাওয়াইয়া তো দিবায় বিদায়। ও আল্লাহ, তুমি যাইরায়, আমি আমার ছোট বইনরে ফোন দিয়া কইয়া দিমু তুমার লাগি খাওয়া দাওয়ার ব্যবস্থা তাই করতো। তুমি ইকানো নাই, আমি কিতা তারার বাড়িত পেট লইয়া যাইতাম গি নি খাওয়ার লাগি? ও আল্লাহ, পেট লইয়া যাইতায় কিতা? যাও, আমি আমার বইনরে ফোন দিয়া কইয়া দিরাম। আমি যাইরাম, আম্মারেও দেখিয়া যাইমু। আর যেলাখান কইছো আমি চেষ্টা করমু নেওয়ার যতটুকু পারি, বুঝছো নি? তুমি চিন্তাও করিও না। আল্লাহর হাওলা। কোন সময় গেলা? ও বিয়ান কুবালা গেলা, এখনো কুনু ও, বুঝছি। তে সকাল থাকি যুদিন বেদনা উঠছে, তে ইগুরে লইয়া ক্লিনিকো যাওয়া যায় না নি? হ্যাঁ? বুঝছি, ধন্নি বেটিয়ে কইলে ওরি বাড়িত লইয়া থাকা লাগবো, ইলাখান কুনু কথা নি। সকাল থাকি বেদনা উঠছে, ইগুর কুন অবস্থা অইবো? তো তুমরা তাড়াতাড়ি অন্য মেডিকেল বা ক্লিনিকো লইয়া আইতায়। আশ্চর্য মানুষ তুমরা, তুমরা ভাত খাও নি না আর কুন্তা খাও? ডেলিভারি বেদনা উঠছে সকালে, সকালে যদি বেদনা উঠছে, অত সময় তুমরা অপেক্ষা করছো, এখন রাইত বাজে কয়টা? অখন তুমরা আমারে ফোন দিয়া কইরায়, সকালে তুমরা ফোন দিয়া কইলায় না, তো আমি লইয়া আইলাম নে। এখন ই অত রাইতকুর কালো আমি আইতাম কিলাখান কও চাইন? তুমরা মেডিকেল আও, আমি আইরাম। অয়, অয়। গাড়ি পাইতায় কই, অঙ্কু কিতা আমি কিতা প্লেনে কোদান পাঠাই আইতাম না কিতা? ও যে তো পাও, মনে করো উপস্থিত টাইমে টান মারি লইয়া বাড়ি যাও। বাড়িত রাখলে যদি বইনগুর বা বাচ্চাইগুর কুনু সমস্যা অয়, তো তুমরা তো যাইবায় কই? ই সময় তো অইও বার অইতে অইবায়, তে কুয়াইয়া বার অইবার আগে, আগে বার অই যাও, ভালা অইবো। আইরায় না নি? আচ্ছা, ঠিক আছে, তে আমিও অউ মাত্র আমি ঘরো আইছি, চাইরটা খাওয়া দাওয়া কইরা তারপরে শান্তি মতো বার অইতাম অইবো। ই বউ ই কাটি আর ওটা টাইনা আনতে পারতাম না রে বা, আমি আমার আইরাম। আচ্ছা, বাদে আইয়া দেখবো নে, আমি ইটা যেটা করি করবো নে। ওকে, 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 ওকে। জানাইও আমারে, আইয়া ফোন দিও আমারে। আচ্ছা। আরে, কিতা অইছে? কার ডেলিভারি? আর কইরায় নি, কত বড় মাক্কাল ইতা চিন্তা করো, বুঝছো নি? অউ দেখো, বইনগুর বেদনা উঠছে সকালে, অখন ডেলিভারি বেদনা। তাইরে লইয়া ঘরো বইতা আছে ইতায়, অউ ধনী বেটির অপেক্ষা করে, বুঝছো নি? অউ কইলাম তাড়াতাড়ি ক্লিনিকো অথবা মেডিকেল লইয়া আইতো, ক্লিনিকো লইয়া আইলে ভালা, ই মেডিকেল আইলে তো অইতো নায়, বুঝছো নি? ক্লিনিকো লইয়া আইতে অইবো। তো কত বড় মাক্কাল নানি? তারা যখন বাড়িত অপেক্ষা কররা, তে তুমি ক্লিনিকো লইয়া আইবার লাগি ই ব্যস্ত অইছো, পাগল অইছো কিতার লাগি? হুনো গো, ক্লিনিকো লইয়া না আইলে যুদিন বইনর কুন্তা অয়। অইলে তারার অইতো, তুমার অত মাথা বেদনা কিতার লাগি? আমি কিচ্ছু বুঝছি না। বইনর ডেলিভারি, আমার মাথা বেদনা থাকবো না নি? ক্লিনিকর টেকা, ইতা তুমার সব দেওয়া লাগবো। ইতা যে কিপটা, ইতারে আমি বালাইল্লা চিনি। দেওয়া লাগলে তো দিতাম অইবো, বইন তো বাঁচানি লাগবো। খবরদার, আমার একটা টেকা তুমি দিতা পারতায় না, আমি নিষেধ করলাম তুমারে। তোর বইনর ডেলিভারি, গেলে যা, না গেলে না, আমি যাইতাম নায়, আমার টেকা কিন্তু বাঁচলো। ইয়াল্লা গো সোনা, তুমি ই কিতা হুনাইলায় অত সময় পরে আমারে তুমি? ইয়াল্লা সোনানু রে গো, ল রে গো, আমার বইন গুতারে লইয়া যাইতা। আমি সোনানু যাইতাম না। তুমার দুইখান আত খান পাও খান ধরিয়া ধরিয়া কইছি রে গো। সোনানু ইতা করিও না, আমার বইন গুতা কষ্ট করে, ল, যেলা বালা অয় অলা। তুমার আল্লার দুয়াই দিয়া কইরাম তুমি ল রে গো। ইতা অত সময় কইলাম, একদিন গেছে না কানে দি, হি? অত সময় আমি বুঝছি না রে গো, ভুল অই গেছে রে গো আমার, ভুল অই গেছে, ইলাখান আর অইতো না রে গো, সোনানু রে গো। আসসালামু আলাইকুম, প্রিয় দর্শক। আমার বইনর সমস্যা অইলে একটা টেকাও দিতা পারতায় নায়, আর তানর বইনর সমস্যা অইলে আইও রে গো, লইলাও রে গো, সোনার চান রে গো। বউ কারে কয় বুঝছইন নি? আমরার অনুষ্ঠান যদি আপনারার ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওতে লাইক দিবা, শেয়ার করবা, নিচে কমেন্ট বক্স আছে, সুন্দর সুন্দর পরামর্শ আমরারে দিবা, যাতে আগামীতে আরো সুন্দর সুন্দর নাটক, নাটিকা অথবা শর্ট ফিল্ম উপহার দিতাম পারি। ও পর্যন্ত সবাই ভালা থাকুক্কা। আসসালামু আলাইকুম।